วิทยุคลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรมวัดฝายหิน คลื่น 104.5 เมกะเฮิรตซ์ ซึ่งมีนายสถานีท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรจิตโจ ได้เอื้อเฟื้ออำนวยความสะดวกในการจัดรายการธรรมะ เพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดไชยสถาน วันนี้เป๋นวันพุธตี้ 28 พฤษภาคม 2568 นะ ซึ่งเป๋นป๋ายเดือนนะ เกือบจะสิ้นเดือนแล้วละ ศรัทธาเนาะ ซึ่งก็เวลาก็ผ่านไป ผ่านไปอย่างไว เวลาวารีก็บ่มีท่าเนาะ รถเมล์เรือไฟก็ไปต๋ามเวลาเนาะ ครับผม ครับผม ซึ่งก็เป๋นธรรมชาติของกาลเวลาของธรรมชาตินะ ตี้จะผ่านไป ผ่านไป ซึ่งก็บ่มีใผหยุดยั้งกาลเวลาได้นะ นอกจากโลกจะหยุดหมุน ถ้าโลกหยุดหมุนก็เวลาก็บ่มีละ เพราะว่าบ่มีเมื่อวันเมื่อคืนนะ ซึ่งเป๋นธรรมชาตินะ ตี้หมุนเวียนกั๋นไปต๋ามธรรมชาติของกาลเวลา แต่วันนี้ก็เป๋นวันเวลาตี้ศรัทธาจะได้ฟังธรรมกำสอน ธรรมมงคลของพระพุทธเจ้า ตี้ตางรายก๋าน ซึ่งมีท่านอาจารย์พระครูประภัสชัยคุณ เจ้าคณะตำบลสันปูเลยเขต 2 เจ้าอาวาสวัดไชยสถาน พร้อมกับกระผมอาตมาภาพพระครูสิริอมราภิรัตน์ เป๋นผู้ดำเนินรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดไชยสถาน ได้นำสิ่งที่ดีสู่ชีวิตก็คือนำธรรมะมงคลมาฝากกับท่านผู้ฟังทุกท่านทุกคน ก็ขออวยพรให้กับศรัทธาตี้เกิดในวันตี้ 28 นะ วันคล้ายวันเกิด แฮปปี้เบิร์ธเดย์เนาะ ให้สุขภาพแข็งแรงนะ มีจิตใจเข้มแข็งนะ มั่นคงในคุณงามความดีนะ และทำหน้าตี้ของแต่ละท่านให้สมบูรณ์นะ เพื่อจะได้มีคุณภาพทางชีวิตนะ มีสุขภาพกายสุขภาพใจดีนะ สุขภาพแข็งแรงนะ ซึ่งเป๋นสิ่งตี้คนเฮาปรารถนาอยู่แล้วเนาะ นะ สุขภาพนะ โดยเฉพาะสุขภาพกายนะ เดี๋ยวนี้คนให้ความสนใจ๋เรื่องสุขภาพ จะระมัดระวังเรื่องก๋านใช้ชีวิตนะ ซึ่งจะทำหื้อเป๋นก๋านรักษาร่างกาย หื้อทะนุถนอมร่างกาย หื้ออยู่ได้เมินๆ นะ ของขันธ์เนี่ยนะ ขันธ์ห้าเนี่ย อยู่เมินๆ เพื่อจะได้ทำคุณงามความดี สร้างบารมี หื้อกับต๋นตั๋วและครอบครัว เป๋นเหตุเป๋นปัจจัยนำไปสู่ความสุขความเจริญ ก็อวยพรหื้อต้านทุกคนตี้เกิดวันตี้ 28 พฤษภา นะ ตรงกับวันเกิด คล้ายวันเกิด ก็หื้อทุกท่านโชคดีมีชัยกั๋น แล้วก็ทักทายกับต้านผู้ฟังตังหลายนะ ตี้ก่ำลังฮับฟังรายก๋านเป๋นประจ๋ำนะ ก็เป๋นแฟนพันธุ์แท้ บางครั้งรายก๋านนี้ กับผมอาตมาภาพก็ บางครั้งก็บ่ได้มา ด้วยกิจ ติดงานราษฎร์งานหลวง งาน เพราะว่าเป๋นตุ๊หลวง อาจจะมีก๋านมีงานนักนะ มีภาระหลายนะ ภาราหะเวปัญจขันธา ผู้มีภาระมาก ผู้แบกมากก็เป๋นภาระเป๋นตุ๊กข์เนาะ ปัญจขันธ์เป๋นของหนักนะ เป๋นของตี้จะแบก ต่างคนก็แบกขันธ์ใผขันธ์มันนะ คืออยู่ได้เมินตี้สุดเต้าตี้จะเมินได้นะ เต้าตี้จะเมินได้ บางคนก็แบกขันธ์เป๋น 100 ปี๋ก็มีเนาะ อันนี้ก็ถือว่าเป๋นบุญนะ คนมีอายุยืนเนี่ย ถือว่าเป๋นบุญเนี่ย เป๋นบุญของคนนั้นนะ โดย โดยเฉพาะคนตี้อายุยืนแล้วบ่ติดเตียงเนาะ ใช้ชีวิตได้อย่างคล่องแคล่วนะ ร่างกาย ต๋าก็ยังหันชัดเจน หูก็ยังฟังชัดเนี่ย สามารถทำกิจกรรมอย่างต่างๆ ได้เหมือนคนหนุ่มทั่วไปเนี่ย ก็ถือว่าโชคดีนะ อโรคยาปรมาลาภา บ่มีโรคเป๋นลาภอันประเสริฐนะ ความบ่มีโรคเป๋นลาภอันประเสริฐ ซึ่งเป๋นความปรารถนาของทุกคน บางคนอายุยังบ่นักบ่หลาย ยังหนุ่มยังแน่นอยู่ก็เป๋นโรคเป๋นภัยกั๋นนะ ก็ถือว่ามีขันธมารนะ มีโรคภัยไข้เจ็บ ก็ขอหื้อกำลังใจ๋กับท่านกำลังได้รับทุกขภาวะในส่วนนี้ ซึ่งเป๋นสิ่งตี้ใผบ่ปรารถนากั๋น แต่ว่ามันก็เกิดขึ้นกับชีวิตของคนเฮานะ เพราะเป๋นธรรมชาติ เป๋นสัจธรรมตี้พระเจ้าได้ตรัสรู้มาเป๋นความจริงอันสูงสุดนะ เป๋นอริยสัจนะ อริยะ ประเสริฐนะ สัจจะความจริงอันประเสริฐ ความจริงตี้ทำหื้อคนฮู้และประเสริฐนะ เป๋นพระอริยเจ้าตวยนะ ใผฮู้ความจริงนะ ฮู้ความจริงสี่อย่างนะ ฮู้จักตุ๊กข์ ฮู้จักเหตุ สาเหตุทำหื้อเกิดตุ๊กข์ ฮู้สาเหตุ ฮู้สภาพตี้ป๊นตุ๊กข์เนี่ย ใผได้ฮู้ตั๋วนี้เป๋นความฮู้พิเศษ แล้วก็ตี้สำคัญฮู้วิธีตี้จะปฏิบัติหื้อเถิงความดับตุ๊กข์เนี่ย ถือว่าเป๋นความฮู้พิเศษเนี่ย ฮู้ความจริง บางคนบ่มีความฮู้หรือว่าเข้าใจ๋ผิดเนี่ย เปิ้นฮ้องว่ามิจฉาทิฏฐิ ยังยอมรับลำบาก บ่ยอมรับความจริงนี้นะ เช่น ความแก่เนี่ย ความแก่ก็เป๋นความจริงตี้เกิดกับสังขารทุกคน พุทธเจ้าได้หันตั้งแต่สมัยยังบ่บวชแล้วนะ ไปเสด็จประพาส ไปแอ่วนะ ภาษาชาวบ้าน ไปหันคนแก่ คนเจ็บ คนต๋าย เห็นสมณะนี่ ไปหันความจริงตั้งแต่วันนั้นละ แต่ว่ายังมาหันข้อตี้จะหื้อป๊นตุ๊กข์ หันเพียงข้อแรกๆ ข้อต้นๆ หันความแก่เนี่ยเป๋นความจริงอันประเสริฐนะ ศรัทธา บ่ใจ้ว่าเป๋นอัปมงคลนะ บางคนว่าหันผมหงอกแล้วก็ โอ้ ใจ๋บ่ดีละ หันผมหงอกเขี้ยวหล่อนเนี่ย เขี้ยวโยกเขี้ยวคอนมาเนี่ย เป๋นสิ่งตี้บ่งบอกเถิงความ เพราะว่าแก่ ความแก่ ความแก่ตี้มาเยือนกับร่างกายของคนเฮานะ ซึ่งเป๋นสัจธรรมตี้พระองค์ได้ตรัสรู้ไว้ ความแก่ ความเจ็บ หมู่เนี่ยเนาะ ความเจ็บ เจ็บเป๋นเอ็นอุ่นนะ เป๋นกั๋นกู้คน บ่ว่าจะศาสนาใดก็ต๋าม ชาติใดภาษาใด เป๋นกั๋นหมดนะ ศรัทธานะ ความแก่ ความเจ็บ เกิดมาแล้วใผบ่แก่พ่องเนี่ย ถามเนาะนะ บ่มีคนบ่แก่ บางครั้งก็ไปผ่อคนอื่น เอ๊ะ คนนั้นเป๋นหยังบ่แก่นะ ผมก็บ่หงอกนะ มันมีอย่างตี้แก่ก็มี บ่ใจ้กับผมหงอก อย่างอื่นแก่ตวยเนาะ ตังในเฮาบ่ฮู้อะนะ อวัยวะภายในเฮาบ่ฮู้บ่หันหรอก ว่ามันเป๋นหยัง บางคนนี่ดูหนุ่มอยู่ไปก่อนก็มี โดยเฉพาะดารานักร้องอย่างต่างๆ นะ ผ่อหน้ายังหน้าต๋าหนุ่มอยู่นะ แต่ว่าตังในมันแก่แล้วนะ อวัยวะมันบ่ทำงานนะ เป๋นนั่นเป๋นนี่นะ ความแก่ ความเจ็บเนาะ ความเจ็บ โรคภัยไข้เจ็บนะ โรคมาเสียดแทงร่างกาย มาเบียดเบียนก๋ายตี้เฮาอาศัยอยู่เนี่ย ก็ทำหื้อร่างกายทรุดโทรม ร่างกายเปลี่ยนแปลงไปเพราะโรค โรคต่างๆ สัพพะโรคนะ ตี้มันเป๋นภัย เป๋นอันตรายต่อก๋านดำเนินชีวิตของคนนะ คนก็เลยหื้อความสนใจ๋เรื่องสุขภาพในส่วนนี้นะ หาวิธีตี้จะแก้ไขนะ พัฒนาตี้จะหื้อแก้ไขหื้อได้นะ หื้อมัน ล่วงป๊นความเจ็บตั๋วเนี้ย จะล่วงป๊นจะใด หมอก็หาวิธีนะ แสวงหาวิธีความฮู้นะ เดี๋ยวนี้ก็มีก๋านเปลี่ยนแปลงนะ เปลี่ยนอวัยวะได้นะ อวัยวะหลายๆ อย่างเปลี่ยนได้ มีอะไหล่ มีอะไหล่ มีอวัยวะเปลี่ยนแปลง แต่ก็ต้องเสี้ยงตังค์หน้อย เป๋นล้านๆ บางคนก็ยอม เพราะว่าอยากจะมีชีวิตอยู่เมินๆ เนาะ มีชีวิตอยู่เมินๆ อยู่กับลูกกับหลาน อยู่เพื่อสร้างบุญสร้างกุศล สร้างคุณงามความดีนะ สุขภาพดีก็เป๋นสุดยอดของความปรารถนาของคนละนะ เถิงบางคนบ่มีเงินมีทองก็ถือว่าโจคดี บ่เป๋นโรคเป๋นภัย บ่เข้าโฮงยาสักเตื้อเนี่ยเนาะ ถือว่าโจคละนะ แต่ก็ยังมีโรคอยู่ในนั่นแหละ แฝงอยู่ในร่างก๋าย มันบ่แมน มันบ่โผล่ออกมาหื้อเฮาหันนะ เปิ้นว่าอย่างนั้น น้ำลดตอผุดนะ ตอโผล่ ถ้าน้ำบ่ลด ถือว่าภูมิคุ้มกั๋นมันบ่บกพร่องนะ มันยังดีอยู่อะนะ มันก็บ่หื้อหันว่าโรคภัยไข้เจ็บจะมาปรากฏหื้อเฮาหัน แต่เมื่ออายุสังขารร่างก๋ายของคนเฮาเนี่ย มันใจ๊มาเมินนะ หลัก 5 ขึ้นไป หลัก 50 60 ขึ้นไปแล้วมันเริ่มมาละ อันนั้นอันนี้มาแล้ว เป๋นแพ็กเกจ เป๋นหลายโรคมาพร้อมๆ กั๋นก็มี น้ำตาลสูงนะ เบาหวาน น้ำตาลสูง ไขมันนะ อะหยังสะปะอย่างนะ ตี้ภาษาก๋านตางแพทย์เปิ้นฮ้องนะ นะ สะปะอย่าง มันก็เกิดขึ้นกับมนุษย์กับคนน่ะ แม้แต่สัตว์เนี่ย ญาติโยม มันก็ยังเป๋นนะ เป๋นนั่นเป๋นนี่นะ แม้แต่สิ่งตี้บ่มีชีวิตนะ บ่มีจิตใจ๋ มันก็ยังปรากฏความลุความพังอยู่ มันก็ศรัทธานะ บ้านตี้อาศัยเฮาอยู่เนี่ยนะ สัก 10 ปี๋ 20 ปี๋ มันก็เริ่มลุเริ่มพัง สีก็เริ่มจืดจางนะ เริ่มซีด มันก็ผุไปต๋ามวัยนะ ร่างก๋ายของเฮาใจ๊ มันบ่ใจ้เหล็ก บ่ใจ้ปูน บ่ใจ้นะ ก็ยัง มันก็จ้อมมีผุพัง มีอะหยังตี้เกิดขึ้นนะ อวัยวะของคนเฮาก็ทำงานหนัก มันก็ลุพังธรรมดา เกิดนั่นเกิดนี่นะ อันนี้ถ้าเฮาฮู้ความจริง มันก็บ่เป๋นตุ๊กใจ๋ เพราะว่ามันเกิดขึ้นกับทุกคนนะ อย่าไปน้อยอกหมองใจ๋ว่า เออ มันยังเกิดขึ้นกับเฮาแต่ว่านะ นะ คนอื่นก็เป๋นเช่นเดียวกั๋น แต่ว่าอาจจะบ่เป๋นหนักรุนแรงเหมือนกับเฮาบ่ได้นะ นะ ฉะนั้นก็หื้อกำลังใจ๋กับศรัทธาตี้ตกอยู่ในทุกขภาวะนะ ทุกขภาวะ นอนอยู่โฮงยาก็อยู่ หรือว่าติดเตียงอยู่ตี้บ้านนะ จะใดก็ตางรายก๋านก็เป๋นกำลังใจ๋หื้อเนาะ นะ บ่ต้องน้อยอกหมองใจ๋ บางคนเป๋นโรคมะเร็ง เป๋นหยังว่าเปิ้นหมอ เปิ้นวินิจฉัยแล้วว่า ระยะนั้นระยะนี้ ระยะ 5 แล้ว บางคนอ่อนอกอ่อนใจ๋นะ บ่มีกำลังใจ๋จะอยู่แล้วเนี่ยนะ ซ้ำหื้อโรคมันได้ใจ๋นะ ศรัทธานะ บางคนมีกำลังใจ๋ดี เอ้า นะ กำลังใจ๋ดี บ่หวั่นไหวกับโรคแล้วนะ ก็ท้าทายหื้อโรคมะเร็งนะ กูอยู่บ่ได้ มึงก็อยู่บ่ได้เหมือนกั๋นนะ ประมาณนั้นน่ะนะ ทางนะ บ่ต้องไปน้อยอกหมองใจ๋ บ่ต้องไปนั่นเนาะ แต่ควรภาคภูมิใจ๋ว่าเฮาได้ใช้ชีวิตคุ้มค่าแล้วนะ ต๋ามหลักธรรมคำสอน เถิงแม้มันจะมีภัย มีโรค มีหยังต่างๆ เกิดขึ้น เฮาก็ยังภาคภูมิใจ๋ได้นะ อดีตตี้ผ่านมาเฮาได้ทำสิ่งตี้เป๋นคุณูปการกับตั๋วเก่า และประโยชน์กับคนอื่น ครอบครัวนะ ก็ควรภาคภูมิใจ๋ได้นะ โดยเฉพาะได้สร้างบุญสร้างกุศลนะ ก็บ่ต้องอะหยัง บุญกุศลเหล่านี้จะเป๋นตี้เปิ้งนะ ศรัทธานะ เป๋นตี้เปิ้งของเฮา โดยเฉพาะพระรัตนตรัยนะ พระพุทธ พระธรรม พระสงฆ์เนี่ย เป๋นสรณะเนี่ย สรณะแปลว่าตี้เปิ้งเนี่ย หรือว่าตี้ระลึกนึก เวลาเฮามีอะหยัง มีปัญหา มีความตุ๊กข์นะ บ่ม่วนอกบ่ม่วนใจ๋เนี่ย ก็นึกเถิงพระรัตนตรัยเป๋นตี้เปิ้งได้ แล้วก็ได้ผลนะญาติโยม นะ ได้ผล อย่างเฮานึกเถิงความจริงตี้เกิดขึ้นตี้พุทธเจ้าได้สอนไว้เป๋นกำสอนนะ ว่าร่างก๋ายของคนเฮาเนี่ย มันเป๋นธรรมชาตินะ ตี้เป๋นรังของโรค พุทธเจ้าบอกว่าเป๋นฮัง เป๋นตี้อยู่นะ เป๋นตี้อยู่ของโรค โรคสภาโรคมันเกิดเนี่ย ตี้ร่างก๋ายนี่แหละ เป๋นตี้อยู่ของโรคอะ เป๋นรัง เป๋นฮังของโรค ตี้อยู่ของโรค ตี้เกิดของโรคอะนะ มาเกิดไหน เกิดตี้ร่างก๋ายของคนนะ นะ ฉะนั้นบ่ใจ้ว่าไปอาลัย ไปตุ๊กใจ๋เกินไป จ๋นบ่ฮู้จะเยียะอะหยังน่ะเนาะ นะ บางครั้งมันแก้ไขได้นะ แม้แต่โรคก๋ายโรคหยังเนี่ย หมอก็แก้ไขหื้อได้ เยียวยาหื้อได้ รักษาหื้อได้นะ หื้อหายได้นะ เถิงจะเป๋นมะเร็งก็จ้างเต๊อะ ถ้าจิตใจ๋บ่อ่อนไปตวย บ่เป๋นมะเร็งตางใจ๋ตวยนี่ มันก็จะเป๋นพลัง โดยเฉพาะพลังตางจิตใจ๋นี่เป๋นพลังสำคัญนะ คือสุขภาพใจ๋ สุขภาพก๋ายนี่มันป่วยก็จ้างมันนะ อย่าไปยึดมั่นถือมั่นมันเนี่ยนะ ทุกคนก็ถือว่า เฮากึ๊ดว่ามันเกิดขึ้นกับทุกคนนั่นแหละนะ เป๋นนั่นเป๋นนี่ มันบ่ไว้หน้านะศรัทธา บ่ไว้หน้าใผสักคนอะนะ ความเจ็บเนี่ยนะ แม้แต่พระสงฆ์องค์เจ้าก็เป๋น เดี๋ยวนี้ยิ่งเป๋นนะ แข่งกับศรัทธาญาติโยมนะ แข่งกับศรัทธาญาติโยม เป๋นนั่นเป๋นนี่เหมือนกั๋น ต้องไปหาหมอ ต้องไปตรวจสุขภาพนะ ทุกเดือนหรือว่าทุก 3 เดือน หรือว่าทุกปี๋ ก็แล้วแต่หมอจะนัดนะ หมอก็จะบอกว่า เออ ท่านควรงดอันนี้เน่อ ควรฉันอันนี้นักๆ ควรเว้นอันนี้ ห้ามฉัน อย่างประมาณนั้น ห้ามกิ๋นนะ ห้ามกิ๋น ใผตี้เจื้อหมอก็นะ ก็บรรเทาเบาบางได้ หรือหายไปได้นะ แต่คนตี้บ่เจื้อนะ เพราะว่าพ่ายแพ้ต่อความอยากเนาะ อยากอะ ความอยากทำหื้อเป๋นตุ๊กข์อะ พุทธเจ้าหันความจริงว่ามันมาจากความอยาก อยากในรสชาติอร่อยอร่อย ล้ำๆ เนี่ยนะ เกยกิ๋นอันนี้มันล้ำ มันกิ๋นง่ายนะ สะดวก มันกิ๋น เปิ้นว่า สบายปากแต่ลำบากท้อง สบายปากแต่ลำบากท้อง สบายมันกิ๋นง่าย มันหวานปาก มันหวานลิ้นเนาะ แต่มันจะเป๋นผลต่อร่างกายนะ เป๋นผลต่อร่างกาย ฉะนั้นก็อยู่ตี้ตั๋วเฮาจะนะ ปฏิบัติตั๋วเฮาจะใดนะ อยู่ตี้ทำตั๋วเฮานี่แหละ แต่ส่วนนักคนไข้นี่บ่เจื้อนะ ฝืนนะ ก็ฮู้อยู่ว่ามันเป๋น แต่ว่ามันอดบ่ได้อะนะ รู้หมดแต่อดไม่ได้นะ รู้หมดแต่อดไม่ได้ มันล้ำเหรอ ต๋ายก็บ่เป๋นหยังนะ มันดีกว่าอดนะ อดเนี่ยนะ มันทรมานเนี่ย มันอดบ่ได้ ถ้าลักษณะนี้ก็คงทำใจ๋ละเนาะ คงทำใจ๋ไว้เต๊อะนะ เนี่ย คงทำใจ๋ไว้ เพราะเฮาพ่ายแพ้ต่อความอยากนะ คนส่วนหลายพ่ายแพ้ต่อความอยากนะ ศรัทธา พ่ายแพ้นะ เพราะว่ามันเคย นิสัยเคยชินมาตั้งแต่ ปลูกฝังมาตั้งแต่น้อยละเนาะ นะ จะมาปรับมาเปลี่ยนเนี่ย โอ้ ลำบาก นอกจากเฮาจะปรับเปลี่ยนคนเดียว เออ กึ๊ดได้คนเดียว โอ้ เป๋นของแสลงเนาะ มันเป๋นตุ๊กข์แล้วเนี่ย นะ มันเป๋นสาเหตุทำหื้อเกิดตุ๊กข์นะ ก็เลยปรับเปลี่ยนพฤติกรรมตั๋วเก่านะ บ่ว่าจะเป๋นก๋านกระทำหรือกำอู้ ความกึ๊ดอย่างต่างๆ เป๋นสาเหตุทำหื้อเกิดตุ๊กข์เนี่ย นะ เฮาก็ปรับเปลี่ยน เมื่อเฮียนฮู้แล้ว ฮู้ว่าอันเนี้ยเป๋นสาเหตุทำหื้อเกิดตุ๊กข์เนี่ย เฮาก็ปรับเปลี่ยน เปลี่ยนแปลงพฤติกรรมตั๋วเก่า บ่ว่าจะเป๋นอะหยังก็ต๋าม กายกรรม วจีกรรม มโนกรรม ตี้เฮาควรเปลี่ยนแปลง จะเปลี่ยนแปลงก็ได้ตั๋วของเฮาเองแหละนะ ใผมาสอนก็จ้างเต๊อะเนาะ แม้แต่พุทธเจ้ามาสอนก็บ่ได้ เพราะว่าอยู่ตี้ตั๋วเฮา อย่างอาตมานำมาอู้เนี่ย ก็เพื่อหื้อศรัทธาได้เกิดความกึ๊ดตวยเนาะ พิจารณาตวยว่ากำสอนพุทธเจ้าได้สอนไว้เนี่ย มันเป๋นจริง บ่มีใผโต้แย้งได้อะ ญาติโยม โดยเฉพาะความจริงอันประเสริฐเนี่ย เกี่ยวกับความแก่ ความเจ็บ และความต๋ายหมู่เนี่ยนะ มันเป๋นตุ๊กข์อะ มันเป๋นตุ๊กข์ มันเป๋นตุ๊กข์นะ ความพลัดพรากเนาะ ความพลัดพรากจากคนตี้ฮัก หรือความประสบกับคนตี้ นะ พบเจอกับคนตี้บ่ฮักนี่ก็เป๋นตุ๊กข์นะ ปรารถนาสิ่งใดนะ ปรารถนาสิ่งใดบ่ได้สิ่งนั้น ผิดหวังนะ อกหักนะ บ่ได้ดังใจ๋ ก็เป๋นตุ๊กข์เนี่ย มีเหมือนกั๋นกู้คนทุกชาติทุกภาษาศรัทธา มันเป๋นสากลเนี่ย บ่ใจ้เฉพาะคนพุทธเต้าอั้นนะ มันเป๋นเหมือนกั๋นหมด นี่เป๋นความจริงตี้ใผบ่แย้งกำสอนพุทธเจ้าได้นะ พุทธองค์หันความตุ๊กข์ ทุกขังเนี่ย เป๋นอันดับแรกนะ ของอริยสัจสี่นะ สิ่งเหล่าเนี้ยเป๋นความตุ๊กข์ตี้เกิดขึ้นกับชีวิตของคนเฮา ตี้เกิดขึ้นจริงเนี่ย มันเป๋นจริง และจริงอย่างประเสริฐ อย่างเยี่ยมแหละนะ ตี้เปิ้นฮ้องว่าอริยสัจ อริยะ ความจริงอันประเสริฐนี่ เมื่อฮู้แล้วก็จะเกิดประเสริฐ เกิดปัญญาว่า โอ้ แต่ละพุทธเจ้านะสอนนะว่าชีวิตของคนเฮาเป๋นตุ๊กข์อะนะ เป๋นตุ๊กข์นะ โดยเฉพาะร่างกาย ร่างกายมันเป๋นตุ๊กข์ กำว่าตุ๊กข์นี่คือสภาพทนเดิม สภาพเดิมบ่ได้อะนะ ทุกข์นะ มาจากทุ บทหน้าทุนะ นะ ทุกขัง มันทนต่อสภาพตี้ สภาพเดิม สภาพเดิม สภาพเก่านะ อันเดิมบ่ได้ ทนบ่ได้ มันก็เลย เปิ้นก็เลยฮ้องว่าตุ๊กข์อะนะ ตุ๊กข์นะ เช่นร่างกายของเฮาทนต่อโรคต่อภัยบ่ได้ มันก็เป๋นตุ๊กข์ มันก็ ศรัทธานั่งเมินๆ เจ็บแข้งเจ็บขา นั่งก็โอย ลุกก็โอย ก็เป๋นตุ๊กข์เนี่ย มันทนต่อก๋านนั่งบ่ได้ ก็เปลี่ยนอิริยาบถไปนั่ง นั่งแต๊บบ่ได้ ก็ไปนั่งหย่อนขานะ หย่อนขามันก็ปวดมาละนะ เลือดลงขา เลือดบ่เดิน ก็ปวดแข้งปวดขา มันต้องเตียวนะ ต้องยืน นี่ เปลี่ยนอิริยาบถเรื่อย อิริยาบถเนี่ยบังทุกข์นะ บังทุกข์ บังทุกขัง ความสืบต่อบังอนิจจัง ความเปลี่ยนนะ ความเปลี่ยนแปลง อิริยาบถคือยืนเดินนั่งนอนเนี่ย มันเปลี่ยนเลย คนบ่หันว่า โอ้ มันเป๋นตุ๊กข์แหละ เวลาปฏิบัติธรรมนะ ศรัทธา เปิ้นเป๋นใดหื้อนั่ง นั่งเมินๆ น่ะ เพราะว่านั่งหื้อหันตุ๊กข์ไง โอ้ มันทนบ่ได้แล้วนั่ง โอ้ บางคนนั่งจ๋นเหมือนกับขาจะปุดจะขาดเนาะ นั่งเป๋นชั่วโมงอะ นั่นแหละ เฮาได้หันสัจธรรม หันตุ๊กข์ไง นะ เปิ้นได้พิจารณาหา มันหันได้ชัดนะ บางคนฝืนจ๋น นะ จ๋นขามันเป๋นเหน็บเป๋นหยังเนาะ แล้วก็หายเลยตี้สุดว่ามันค่อยขยับขยายนะ แสดงว่าใผผ่านตั๊ดหั้นก็แสดงว่ามีขันติสูงนะ ความอดทนต่อทุกขเวทนานะ ก็ได้ส่วนนี้อานิสงส์ก๋านปฏิบัติธรรมนั่งเมินๆ บางคนว่านั่งเมินแล้ว โอ้ มันทำหื้อจิตใจ๋มันฟุ้งซ่าน มันกึ๊ด เอ้า นั่งไปเปื้ออะหยัง นั่งแล้ว บางคนก็มีวัตถุประสงค์อยากนั่งหันอันนั้น หันอันนี้ หันเลข หัน เลยผิดวัตถุประสงค์ในก๋านนั่งนะ จริงนั่งแล้วหื้อหันอิริยาบถ หันตุ๊กข์นั่นเองนะ วิปัสสนา วิ แปลว่าวิเศษแจ้งต่าง ปัสสนา แปลว่าก๋านเห็นนะ เห็นอย่างแจ้ง ก็คือเห็นทุกข์นั่นเองนะ เห็นความเปลี่ยนแปลงนะ แม้แต่กำหนดลมหายใจ๋ก็จะหันความตุ๊กข์อยู่นะ หันจะได ก็คือลมหายใจ๋มันเข้ามันออกก็เปลี่ยน มันก็ดับ ลมหายใจ๋เข้า ลมหายใจ๋ออกก็ดับ ลมหายใจ๋ออก ลมหายใจ๋เข้าก็ดับอะ มันดับๆ เกิดๆ ดับๆ ตั๋วนี้คือตุ๊กข์อะนะ เกิดขึ้น ตั้งอยู่ ดับไปนี่แหละ มันทนต่อสภาพ บ่มีใผสุขตลอด และบ่มีใผตุ๊กข์ตลอด ทุก 24 ชั่วโมงเนี่ย มันบ่มี มันบ่อยู่ในสภาพตลอด 24 ชั่วโมง มันก็เปลี่ยนไปนะ นี่ เฮาจะหันเวลาเฮานั่ง เฮาปฏิบัติธรรมเนี่ย หันตุ๊กข์อะ ศรัทธา วิปัสสนาเนี่ย เกิดวิปัสสนานะ หันแจ้งนะ เปิ้นหื้อพิจารณาเรื่องสติปัฏฐานสี่แม่นก่อ ศรัทธา กาย เวทนา จิต ธรรม ก็จะหันตุ๊กข์เหมือนกั๋นนะ โดยเฉพาะเปิ้นเน้นอานาปานสติเนี่ย มันหันง่าย แล้วใจ๊อุปกรณ์ง่าย คือลมหายใจ๋ของเฮา บ่ต้องไปเซาะอุปกรณ์ตี้ไหน บ่ต้องไปเซาะตั๋วช่วยตี้ไหน มีอยู่ตี้ร่างก๋ายละ อยู่ตี้ลมหายใจ๋ธรรมชาติเนี่ย พุทธองค์ทรงเป๋นพระปรีชาสามารถสูงนะ ใจ๊ร่างก๋ายเนี่ยเป๋นฮ้องว่าเป๋นสถานตี้ศึกษา เป๋นมหาลัยชีวิตแหละนะ เป๋นมหาลัยชีวิตตี้หื้อได้พิจารณานะ หื้อได้ศึกษา กำว่าศึกษาเนี่ย อาตมาก็เฮียนบาลีมานะ สะอิขะนะ สะ สหะ สะ สะตั๋วนี้แปลว่าตั๋วเก่า หรือว่าตั๋วเองนะ อิขะแปลว่าดูนะ ดูตั๋วเองอะนะ ศึกษาแปลว่าดูตั๋วเองนะ ดูตั๋วเอง ดูตั๋วเก่า ดูร่างก๋าย ดูจิตใจ๋เนี่ย ดูนะ ก๋าย ดูเวทนา ดูจิต ดูธรรม นี่ เป๋นก๋านศึกษาตั๋วเก่าตังนั้น บ่ได้ไปศึกษา บ่ได้ไปอยู่ตี้คนอื่นเลยนะ มาศึกษาตี้ตั๋วเก่านะ เป๋นมหาลัยชีวิตทีเดียวนะ หื้อศึกษา ก๋านปฏิบัติธรรม ก็คือก๋านศึกษาตั๋วเก่านั่นแหละนะ พิจารณาเรื่องก๋าย เรื่องใจ๋ของเฮาเนี่ย ว่ามันเป๋นความเป๋นจริง มันเป๋นจาใดนะ หื้อหันสัจธรรมความจริง หื้อหันความจริงนะ หันความจริง เมื่อหันความจริงแล้วเกิดความรู้พิเศษ เปิ้นฮ้องว่าญาณเนาะ เนี่ย ญาณ โดยเฉพาะญาณของพระพุทธเจ้าเนี่ย ญาณสุดท้ายคืออาสวักขยญาณเนี่ย ญาณตี้จะรู้ ตี้จะ กิเลสมันจะสิ้นจาใด หาวิธีทำหื้อกิเลสมันเสี้ยงนะ เพราะกิเลสเป๋นเหตุทำหื้อเกิดความตุ๊กข์ไงนะ เป๋นภัยอันตรายของชีวิตเฮาอะนะ ภัยอันตรายตี้สุดอะ บ่เต้ากับกิเลสตังสามตั๋วใหญ่ๆ นั่นนะ โลภ โกรธ หลงเนี่ย เป๋นภัยอันตรายตี้มาทำร้ายชีวิต ทำร้ายจิตใจ๋เฮา บ่หื้อจิตใจ๋เฮามีคุณค่า มีคุณภาพ มีความสุขอะ สุขภาพจิตเสียเลย เพราะว่ากิเลสมันทำหื้อเสียนะ เมื่อใดความโลภมาครอบงำจิตใจ๋ กิเลสเสียทันที เมื่อใดความโกรธมาครอบงำจิตใจ๋ จิตใจ๋สภาพเสียทันทีนะ เสียทันทีนะ เสียความเป๋นส่วนตั๋ว เสียความเป๋นอิสระ เพราะว่าถูกกิเลสครอบ กิเลสมีอำนาจกว่านะ บังคับจิตใจ๋หื้อทำในสิ่งตี้กิเลสมันอยากจะทำ เลยทำหื้อสูญเสียอิสรภาพนะ คนไหนตี้ถูกกิเลสครอบงำ ถือว่าเหมือนกับถูกจองจำ ถูกกักขังนะ ถูกลงโทษนะ ถูกลงโทษนะ ลงโทษด้วยกิเลส แต่บางคนไปชื่นชมกิเลสก็มีนะ ไปสนองตอบกิเลส สนองตอบความอยากนะ สนองตอบความโขดนะ เอาชนะคะคานกั๋นนะ จะเอาคืนนะ ชำระแค้นอย่างประมาณนั้น หารู้ไม่ว่าเฮากำลังสนองตอบกิเลสนะ กิเลสมันก็จะใค่หัวนะ ใค่หัวต่อเฮาว่า เออ สำเร็จแล้ว ไอ้เนี่ยอ่อนแอขนาดนะ เฮาชักจูงยั่วยุมันก็ง่ายขนาด ประมาณนั้นน่ะ มันจะนั่งใค่หัวคนเดียว นั่งใค่หัวเฮาอะนะ เฮาตกเป๋นทาสมันน่ะนะ มันก็เลยใค่หัวกั๋นเนาะ นะ อย่างสมัยพุทธองค์ตี้ใก้จะตรัสรู้ก็ยังมีมารจะมาใค่หัวพุทธเจ้า แต่ว่าพุทธเจ้าชนะมารนะ ชนะสิ่งเหล่านั้นนะ แตนตี้มันจะใค่หัว มันใค่ไห้แล้วก็นี่นะ ไห้ โอ้ คนนี้สุดยอดละ ฉันเป๋นบุคคลคนเดียวในโลกนี้ตี้ชนะหมู่เฮาต้านตังหลาย เสนามารตังหลาย ก๋านแพ้ภัยพระพุทธเจ้านะ พุทธเจ้าเอาชนะกิเลสนะ ฉะนั้นเฮาในฐานะเป๋นชาวพุทธก็ควรตี้จะเอาชนะกิเลสนะ เถิงแม้จะก๊านพ่องหยังพ่องก็ยังดี ยังฮู้ว่าไอ้กิเลสมันเป๋นศัตรูตั๋วร้ายกาจนะ ศัตรูตั๋วร้ายกาจตี้ทำให้ชีวิตของเราขาดความสุขนะ เราขาดความสุข ลองสังเกตดูศรัทธา ครอบครัวไหนตี้ถูกกิเลสครอบงำ เช่น ความหันแก่ตั๋วนี่ เปิ้นฮ้องความโลภเนี่ยเนาะ นะ สามีบ่แบ่งปั๋นความสุขหื้อแก่ภรรยา ภรรยาบ่แบ่งปั๋นนะ จะเอาความสุขเอาก็ใจ๋ตั๋วเก่าว่าคนเดียวนะ นะ บ้านนั้นก็อยู่บ่เย็นเป๋นสุขละนะ เพราะว่ามีคนหันแก่ตั๋ว เพราะมันมีคนขี้โลภนะ ยิ่งโลภทั้งสองฝ่าย ทั้งภรรยาสามีเนี่ยนะ เอาก็ใจ๋ตั๋วเก่า เอาก็ความนะ เอาแต่ตั๋วเก่าว่าบ่แบ่งปั๋นใจ๋ฮะ บ่แบ่งความสุขหื้อกั๋นน่ะนะ ไม่แบ่งความสุขให้แก่กัน มันก็จะทำหื้อครอบครัวนั้นสั่นคลอน ในที่สุดก็จะหย่าร้างกั๋น ไปด้วยกั๋นไม่ได้ เพราะเราไม่เข้าใจกั๋น เพราะเราไม่เข้าใจกั๋นนะ เพราะเราไม่แบ่งใจหากั๋นนะ บ่ปั๋นใจ๋หากั๋นเนาะ ครอบครัวใดนะ แบ่งปั๋นหากั๋นนะ บ่เอากิเลสมาเป๋นเหตุทำหื้อครอบครัวนั้นแตกแยกนะ ครอบครัวใดบ่เอาความโขดเป๋นหลัก เอาความเมตต๋านะ ความฮักเป๋นหลัก ครอบครัวนั้นก็จะอยู่เย็นเป๋นสุขนะ โดยเฉพาะตางภาคเหนือของเฮาเนี่ยสอนเรื่องเมตต๋า มันก็ศรัทธานะ เมตต๋ามันจะสู้กับกิเลสนะ กิเลสฝ่ายบ่ดีนะ ฝ่ายต่ำนะ ถ้าเมตต๋ามีน้อยมันก็จะก๊านกิเลส ต้องมีเมตต๋าในจิตในใจ๋ของทุกคน คนในครอบครัว สามีภรรยามีเมตต๋าต่อกั๋น เมตต๋าก็จะน้อมนำปกปักฮักษาหื้อสามีภรรยาคนนั้นบ่โขดต่อกั๋น เพราะว่ามันเป๋นอริต่อความโขดเนาะ เมตต๋าเนี่ยเนาะ ชาวล้านนาจึงสอนหื้อแผ่เมตต๋าตึงวัน คนชาวพุทธนี่แหละนะ สอนเมตต๋า เถิงคนนั้นจะทำผิด จะผิดพ่อง เฮาก็อภัยหื้อกั๋น สามีภรรยาผิดต่อกั๋นก็อภัยหื้อกั๋นได้นะ บ่ถือโต้ษโกรธเคืองเนี่ยนะ เอาคุณธรรม เอาธรรมะนะ คุณงามความดี เมตต๋าธรรม กรุณาธรรมนะ มาเป๋นเครื่องแก้ความตุ๊กข์นะ แก้ปัญหาในครอบครัว ครอบครัวก็จะอยู่เย็นเป๋นสุข เถิงแม้จะบ้านหลังบ่ใหญ่ รถยนต์บ่มี แต่ครอบครัวอบอุ่นก็เป๋นสุขแล้วนะ ก้อยสร้างเนื้อสร้างตั๋วกั๋นไปนะ แต่บางคนนี่มีความโลภเป๋นตี้ตั้งเนาะ หันเปิ้นได้นะ ความอยากนี่แหละ หันเปิ้นมีบ้านหลังใหญ่ๆ ก็จะเป๋นหนี้เป๋นสิน ก็เป๋นตุ๊กข์เหมือนละลุนนะ บางคนก็ไปกู้หนี้ยืมสินนะ ส่งบ้านเป๋นระยะเวลาเป๋น 30-40 ปี๋ก็มี บางครั้งส่งยังบ่หมดเตื้อ ตุ๊ตา หยังก็ เจ้าของต๋ายละก็มีนะ เพราะว่าเอากิเลสมาเป๋นเหตุทำหื้อเกิดปัญหาเมื่อลุนนะ ก็ควรตี้จะใช้ธรรมะนะ ใช้ธรรมะ เช่นความพอเพียงนะ ความสันโดษนะ ดำเนินชีวิตของชีวิตคู่สามีภรรยาเนี่ยเป๋นต้นเนาะ นะ สามีภรรยา ฉะนั้นในฐานะเฮาเป๋นชาวพุทธนะ มีปัญหาก็ควรระลึกนึกเถิงพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า เป๋นธรรมานุสติ ระลึกนึกเถิงคำสอน ธรรมานุสติ สติแปลว่าก๋านระลึกนึกเถิง นึกเถิงอะหยังจะดีก็นึกเถิงแก้วสามประก๋านเนี่ย เป๋นสิ่งตี้เป๋นคุณ เป๋นสิ่งตี้เป๋นประโยชน์กับชีวิตเฮา ถ้าไม่นึกเถิงอย่างอื่น มันก็จะเป๋นโต้ษนะ เช่น เวลาเฮาโกรธไปนึกเถิงหน้าคนตี้เฮาโกรธ เฮาบ่ชอบหน้าเนี่ย ใจ๋ก็จะหมองจะเศร้า บ่ปอใจ๋ ไปจะไปมาก็จะบันดาลโทสะหื้อตั๋วเก่าโขดขึ้นมาแหมนะ ไปปลุก ไปเติมเชื้อไฟแห่งความโขดเกิดขึ้น ก็จะทำหื้อเกิดปัญหากับตั๋วเก่า ยังบ่ปอไปเป๋นปัญหากับคนอื่น เฮาจะสังเกตนะ คนในสังคมเนี่ยฆ่ากั๋นตึงวันน่ะเนาะ ตี้น่าสลดหดหู่ก็คือ คนในครอบครัว ลูกฆ่าป้อฆ่าแม่ ปี้ฆ่าน้อง น้องฆ่าปี้ นะ มีกั๋นตึงวันนะ แสดงว่าห่างไก๋จากก๋านนำธรรมะของพระพุทธเจ้าไปใช้ ธรรมะนะ ธรรมานุสติบ่มีอยู่ในจิตในใจ๋เลย บ่นึกเถิงนะ เพราะว่าบ่ได้หมั่นเจริญธรรม หมั่นเจริญสตินั่นเองนะ เอ๊ะ ขณะตี้เฮามีปัญหานะ เช่น ก๋านทะเลาะวิวาทกั๋น ก่ำลังมีบันดาลโทสะนะ โขดกั๋นขึ้นเนี่ย ถ้าเจริญสติฮู้ตั๋วเนี่ย มันจะยับยั้งทันทีอะนะ เอาธรรมะนึกเถิงพุทธเจ้าเลย ตัดบทเลยนะ ต้องมีฝึกนะ มันถึงจะเกิดขึ้นเนาะ เช่น เฮาตั้งใจ๋ว่า ถ้าเฮาจะโขดใผเนี่ยนะ ขอหื้อนึกเถิงธรรมะเนี่ย สั่ง บอกสั่งนะ สั่งใจ๋ไว้นะ หื้อนึกเถิงธรรมะ เป๋นธรรมานุสตินะ ธรรมานุสติมันจะจัดก๋านกับอารมณ์โขด อารมณ์สถานก๋ารณ์ตี้จะเกิดขึ้นในขณะนั้นน่ะนะ มันราบคาบเอง เพราะว่ามันเกิดขึ้นตี้ใจ๋มันก็ศรัทธา ใจ๋แล้วก็สั่งหื้อกำอู้ ปากอู้นะ หื้อมือ หื้อขา ไปทำร้ายทำลายกั๋นได้นะ เพราะมาตี้ใจ๋ มีตี้ใจ๋นะ ฉะนั้นถ้ามีปัญหาเรื่องหมู่นี้ก็นึกเถิงธรรมะ มันจะจัดก๋านได้นะ เพราะว่าธรรมะย่อมรักษาคนประพฤติธรรม คนมีธรรมนะ คนมีธรรมเนี่ย ธรรมะจะรักษานะ ปกป้องรักษา โดยเฉพาะเจริญสติบ่อยๆ ก๋านเจริญธรรมะ ก๋านปฏิบัติธรรม บ่ได้เสี้ยงสตางค์นะ บ่ได้เสี้ยงสตางค์สักบาท แต่มีคุณประโยชน์นะ คุณประโยชน์มากมายนะ ซึ่งเป๋นสิ่งตี้น่าภาคภูมิใจ๋ว่าเฮาเกิดมาพบพุทธศาสนาเนี่ย เป๋นศาสนาตี้สอนแก้ปัญหาเรื่องความทุกข์นะ ความทุกข์นี่จะเกิดขึ้นนะ ตี้เฮาสร้างขึ้นเองเนี่ยนะ สร้างขึ้นเอง ฉะนั้น เมื่อมีปัญหาก็ควรระลึกนึกถึง เอาธรรมะไปใจ๊นะ ตี้มีบทว่าอะหยังก็นะ นัตถิเม สรณัง อัญญัง นะ ธัมโม เม สรณัง วรัง เนี่ยนะ ธรรมะเป๋นสรณะ เป๋นตี้เปิ้งนะ นัตถิเม ก็คือบ่มีอะหยังตี้จะเป๋นสรณะอันดีกว่านี้แล้ว มีพระพุทธ มีพระธรรม มีพระสงฆ์นะ สังโฆ เม สรณัง วรัง นะ ประเสริฐนะ เป๋นสรณะอันประเสริฐนะ โอสถัง อุตตมัง วรัง เป๋นโอสถนะ เป๋นยาขนานเอกนะ เป๋นยาขนานเอกตี้ทำหื้อเฮาเปิ้งได้นะ เป๋นยาแก้ได้อะเนี่ย ญาติโยม แก้ปัญหาทุกปัญหาเลยนะ ทุกปัญหาในโลกนะ พุทธศาสนาเป๋นคำตอบ แต่เฮาลืมไปว่าเฮามีของดีนะ บางครั้งนะ บ่นึกถึง บ่นึกถึงพระรัตนตรัยเวลามีปัญหานะ จะไปนึกถึงอย่างอื่นนะ นึกถึง เช่น บ่มีเงินก็ไปนึกถึงธนาคาร นึกถึงคนมีเงิน นึกถึงไอ้เจ้าหนี้นะ นึกถึงคนมีเงินตี้จะป่อยกู้ เฮาเป๋นหนี้เนาะ หรือว่านึกถึงสิ่งตี้มันทำหื้อเพิ่มปัญหาอีกนะ เช่น นึกถึงอะหยังจะมาระงับ มาบรรเทา บ่หื้อมันกึ๊ดเรื่องนี้ก็ เช่น นึกถึงสุราเนี่ยนะ สุรานุสติ สุรานุสตินะ นึกถึงสุรานะ นึกถึงยาเสพติดนะ ยาอี ยาบ้า ยานั้นยานี้ มันจะทำหื้อกล่อมประสาท ลืมความตุ๊กข์ ลืมปัญหาไปชั่วขณะนะ ลืมนึกไปว่าอันถ้ามันส่างแล้วมันก็ซ้ำเพิ่มนักกว่าเก่านะ มันบ่แก้ปัญหาเลย แต่มันเพียงบังสติปัญญาเฮาไว้ช่วงนึ่งบ่ได้ ลืม นะ เออ ลืมปัญหาช่วงนึ่ง แต่จริงๆ บ่ลืมนะ มันเพียงแค่ข่มไว้หน้อยนะ นะ มันบ่ใจ้วิธีแก้ปัญหา แต่มันเป๋นลักษณะก๋านเพิ่มปัญหานะ เจ้นคนเป๋นหนี้นัก เงินก็บ่มีนะ ก๋านงานก็บ่มีทำนะ รายรับบ่ปอรายจ่ายเนี่ย ก็เครียดเนาะ เครียด เยียะจาใดเนี่ยนะ ลูกก็จะเข้าเฮียนนะ ส่งเทอมก้าลูกมีหลายคน ส่งเป๋น โอ้ เป๋นหลายหมื่นนี่ บ่ฮู้จะเซาะตี้ไหนมาเนี่ย ก็เครียดแล้วนะ เครียดบ่ฮู้จะเยียะจาใด บางคนก็ไปคิดสั้นเนาะ คิดสั้น ยิ่งปัญหาครอบครัวนะ แตกแยกกั๋นครับ ซ้ำฮ้ายนะ นะ ก็คิดสั้นนะ ฆ่าตั๋วต๋ายก็มีนะ แตนตี้จะนึกเถิงธรรมะนะ นึกเถิงธรรมะ บางคนว่านึกเถิงแล้วมันกิ๋นได้ว่าธรรมะเนี่ยนะ ยิ่งกว่ากิ๋นได้นะ ศรัทธานะ มันเป๋นตี้เปิ้ง ต้านผู้ฟังตังหลาย เป๋นตี้เปิ้งจริงๆ อย่างอาตมาคนอู้เนี่ย ก็ประสบก๋ารณ์โดยตรงแล้ว เวลาบางครั้งก็มีปัญหานึกเถิงนะ ตุ๊เจ้าก็มีปัญหานะ โดยเฉพาะปัญหาเข้าใจ๋ผิดนะ หรือว่าปัญหาเกี่ยวกับเรื่องติฉินนินทานะ คนนั้นเล่าขวัญ คนนี้ว่าอันนั้นอันนี้ในตางตี้บ่ดีเนี่ย ถ้าเฮาไปยึดติดนะ ไปยึดมั่นกับกำอู้ของศรัทธาบางคนเนาะ มันก็จะทำหื้อเครียดนะ ทำหื้อบ่สบายใจ๋ เฮาก็มานึกเถิงพระพุทธเจ้า อ๋อ พระองค์ก็ขนาดบรรลุธรรมนะ เป๋นพระสัมมาสัมพุทธเจ้าแล้วเหรอนะ ตรัสรู้ธรรมนะ เป๋นพระพุทธเจ้าแล้วก็ยังมีคนมาด่ามาว่านะ จะป่วยกล่าวหยัง เฮาเป๋นพระธรรมดาธรรมดาอยู่นะ บ่เป๋นพระอริยบุคคล บ่เป๋นพระอรหันต์นะ ป่วยกล่าวไปใหญ่จะนะ เถิงเฮานะ ฉะนั้นเฮาเพียงเป๋นเสี้ยวเล็กๆ เนี่ย นั่นก็ควรภาคภูมิใจ๋แล้วนะ แม้แต่พระพุทธเจ้าเนี่ยก็มีคนว่าคนด่านะ ขนาดพระองค์เป๋นผู้บริสุทธิ์ด้วยก๋ายวาจาใจ๋แล้วก็ยังมีคนนั่นอยู่ พระเทวทัตอะนะ ก็ยังต่อล้อต่อกลอนอยู่ตลอดนะ นะ มาทำร้ายทำลายตลอด จ๋นต๋ายละนะ จ๋นในตี้สุดก็แผ่นดินสลูปเนี่ย นางกิญจมาณวิกาเนี่ยนะ ก็จ้างคนมาด่านะ จ้างคนมาด่าหลายวันแล้ว พุทธเจ้าก็บ่ได้เดือดร้อนอะหยัง แต่ว่าอู้เรื่องว่าคนตี้เป๋นพระอริยบุคคลแล้วเนี่ย ก็ยังมีคนว่า แม้แต่พระเจ้าในพระวิหาร พระพุทธรูปนะ นั่งอยู่บ่ได้ก็ยังมีคน โอ้ องค์นี้นะ คอใหญ่ไปหน่อยนะ ต๋าต่ำไปหน่อยนะ หูยาวไปหน่อย นี่ จะมีสะปะละนะ ตี้จะมีแนวคิด ตี้มีกำอู้กำจ๋านะ ซึ่งเป๋นลักษณะของคนทั่วไปละนะ มีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ มีเป๋นโลกธรรมของคนทั่วโลกนะ นะ มีสุข มีตุ๊กข์ มีสรรเสริญ มีลาภ มีเสื่อมลาภนะ มีได้ มีเสียนะ มันเป๋นกั๋นหมดอะนะ มีสุข มีตุ๊กข์นะ มีสรรเสริญ มีนินทานะ ก็ธรรมดา เป๋นธรรมดา ธรรมดานะ เป๋นธรรมดา ธรรมดา เป๋นสากลทั่วโลกเลย บ่ว่าคนชาติใดภาษาใดย่อมมีกั๋นนะ มีกั๋นหมดอะ เจอกั๋นหมดนะ เหมือนกั๋นนะ เหมือนกั๋น ถ้าคิดอย่างอี้แล้วก็สบายใจ๋นะ บ่ไปยึดมั่นในกำอู้กำว่าของคน มันก็สบายใจ๋เฮา เฮาบ่ยึดนะ เฮาบ่ไปแบกอะนะ บ่ไปแบก บ่ไปกอดไว้อะนะ มันเป๋นเดซิเบล กำอู้กำจ๋า มันเป๋นเสียงนะ นะ เสียงมันกระทบหู ถ้าเฮาใจ๋บ่ไปยึด ไปแบกมันไว้ก็ป่อยหื้อมันทะลุหูซ้ายหูขวาออกไปนะ มันก็บ่เกิดปัญหาหยัง บ่เกิดความตุ๊กข์ใจ๋ แม่นก่อนะ ถ้าเฮากึ๊ดได้ นึกเถิงธรรมคำสอน นึกเถิงประวัติของพระพุทธเจ้านะ ก็เป๋นตี้เปิ้งได้นะ พุทธเจ้า โอ้ ต้านเป๋นพระมหากษัตริย์นะ ศรัทธา เป๋นพระมหากษัตริย์นะ แล้วมาใจ๊ชีวิตนะ นอนบนดินกิ๋นบนทรายนะ อยู่แบบธรรมชาติธรรมดาธรรมดาเหมือนคนนะ แบบว่าชีวิตปอนๆ เนี่ยนะ แต่ก็มีพระราชายังถามว่า ต้านมาอยู่เยียะเนี่ย ก็เป๋นกษัตริย์ บ่มีความสุขกว่าละกานะ อันนี้ก็ฮู้สึกว่ามันจะตุ๊กข์แล้วเนี่ยนะ พระองค์ก็เลยตอบว่า โอ้ ก๋านเป๋นพระมหากษัตริย์เนี่ย ถือว่าแบกภาระยิ่งใหญ่ แบกความทุกข์ยิ่งใหญ่เลย บ่ใจ้เฉพาะแบกขันคนเดียว นี่แบกประชา ไพร่ฟ้าประชาชนทั้งแว่นแคว้นเนี่ยนะ จะไปตางใดก็ต้องกึ๊ดหน้ากึ๊ดหลัง เสด็จไปตางใดนะ กั๋วคนจะตำหนิติเตียนก็มีนะ ซึ่งเป๋นก๋านดำเนินตี้อยู่บนสถานแห่งแบกทุกข์ไว้ แบกภาระไว้ แต่พระพุทธเจ้าบ่แบกหยังเลย หมดแล้วนะ แม้แต่ขันธ์ห้าของพระองค์ก็บ่ได้แบกไว้นะ บ่ยึดมั่น บ่ได้ยึดมั่นอะ รูป เวทนา สัญญา สังขาร มันนะ ป๊นแล้ว ปล่อยแล้วนะ ปล่อยแล้วนะ ปล่อยแล้ว อยู่สบายนะ แต่พระราชาก็จะหลับจะบรรทมตังเตื้อเนี่ย บางครั้งถ้ามีประชาชนไพร่ฟ้ามีปัญหาก็กึ๊ดอยู่นั่นแหละ จะแก้ไขจะใดเนี่ย นี่ แบกภาระของประชาชนไว้ นี่ ซึ่งเป๋นสิ่งที่สามารถเปรียบเทียบได้เป๋นข้อ เป๋นประวัติที่สามารถนำมาประยุกต์กับชีวิตของเฮาได้ บางครั้งชีวิตของเฮาเนี่ย ดูเหมือนบ่มีหยังสักอย่าง แต่เฮามีครอบครัวที่อบอุ่นนะ มีลูก มีสามีภรรยาที่มีเมตต๋า มีธรรมนะ มีธรรมะอยู่ตวยกั๋นเนี่ย มันมีความสุขกว่าที่บางครอบครัวมีเงินเป๋นหมื่นๆ ล้าน เป๋นแสนๆ ล้านน่ะ มีแต่ปัญหานะ ทำผิดพ่อง ทำถูกพ่องนะ มีปัญหา หาความสุขยาก บางครั้งก็ คนก็อิจฉาก็มีนะ อิจฉาต๋าร้อนกั๋นนะ คือบ่แบ่งปั๋นหื้อเขาน่ะนะ เขาก็อิจฉานะ หรือว่าแบ่งปั๋นบ่ ผลประโยชน์บ่ลงตั๋ว อย่างประมาณนั้นนะ ทำหื้อเป๋นตุ๊กข์นะ สู้คนที่มีคุณธรรมนะ คุณธรรมที่เอามาเป๋นธรรมาภิบาลนะ ในก๋านดำเนินชีวิตในครอบครัว สามีก็มีธรรมะ ภรรยาก็มีธรรมะนะ ลูกก็มีธรรมะ นี่ เจริญธรรมะกั๋นอยู่ในครอบครัวเนี่ย เป๋นครอบครัวที่มีความสุขยิ่งกว่าความสุขอะ ศรัทธานะ เพราะถ้าเฮาบ่เอาหลักธรรมกำสอนนะ ไปนั้นมันก็ยิ่งมีเกิดปัญหา เกิดความตุ๊กข์นะ เกิดความตุ๊กข์ ใผปฏิเสธธรรมกำสอนของพุทธเจ้าเนี่ย ถือว่าเป๋นคนที่ ฮ้องว่าดำเนินทางผิดนะ ฮ้องว่ามิจฉามรรค มิจฉามรรค บ่เป๋นสัมมามรรค บ่เป๋นสัมมามรรค มรรคแปลว่าหนทาง ก๋านดำเนินชีวิตนะ มรรคเนี่ยแปลว่าหนทาง ก๋านดำเนินชีวิต ก๋านดำเนินชีวิตของคน วิธีดำเนินชีวิตอันดับแรกต้องทำความเข้าใจ๋หื้อถูกต้องว่าชีวิตเฮานี่คือหยัง ชีวิตเป๋นจาใดนะ ชีวิตของเฮาเนี่ย มีหยังเป๋นอุปสรรคปัญหานะ มีความตุ๊กข์เกิดจากอะหยังเนี่ยนะ ต้องเข้าใจ๋แบบเนี้ยนะ เข้าใจ๋นะ ต้องเข้าใจ๋ ถือว่าเกิดสัมมาทิฏฐินะ เข้าใจ๋ถูกต้องกับชีวิตนะ คนแต่ก่อนว่าเข้าใจ๋ว่าชีวิตเนี่ยพระเจ้าสร้างนะ ชีวิตนี้มีบุกนะ บ่ใจ้ป้อใจ้แม่ ก็มีบางคนเข้าใจ๋นะ บ่ใจ้ป้อใจ้แม่สร้าง พระเจ้าสร้าง แต่พุทธเจ้าบอกว่าชีวิตคือธรรมชาตินะ ธรรมชาติสร้างนะ คือธาตุสี่ขันธ์ห้าเนี่ยนะ แล้วประกอบกับกรรม กรรมสร้างมา กรรมเฮาเองอะ กัมมโยนิ กัมมปฏิสรโณ กัมมพันธุเนี่ยนะ เฮามีกำเป๋นเผ่าพันธุ์ เฮามีกำเป๋นแดนกำเนิดนะ กัมมโยนินะ เกิดเป๋นแดนกำเนิด เกิดมาจากกรรม พร้อมกับธรรมชาติ กรรมก็เป๋นธรรมชาติอย่างนึ่งนะ ตี้ใผสร้างคนนั้นก็ได้ต๋ามกรรมนั้นน่ะนะ ต๋ามกรรม นี่เฮาทำความเข้าใจ๋เรื่องกรรม เรื่องคำสอนพุทธเจ้า ก็จะเกิดสัมมาทิฏฐิ เฮาจะได้เจริญต๋ามหลัก ตี้จะหื้อป๊นจากปัญหานะ ป๊นจากปัญหา แล้วก็ต้อง เมื่อเข้าใจ๋แล้วก็ต้องดำริตี้จะดำเนินหื้อถูกต้อง ดำรินะ กึ๊ดเนี่ย กึ๊ดหื้อถูกต้องนะ เข้าใจ๋แล้วก็ต้องดำริ คือเริ่มนะ กึ๊ดริเริ่ม โอ้ ต่อไป เมื่อเข้าใจ๋ว่าอันความตุ๊กข์เนี่ยเกิดจากความอยากนะ อยากเกิดจากรูปรสกลิ่นเสียงตี้เฮาอยากได้มานะ เพิ่มเรื่อยๆ มาจากความอยากนะ ฉะนั้นเฮาต้องหาวิธีกึ๊ดตี้จะละนะ เปิ้นฮ้องว่านะ ละกามฉันทะเนาะ นะ กามวิตก ตรึกนะ ตรึกนึกตี้จะป๊นจาก หื้อป๊นจากรูปรสกลิ่นเสียง บ่หื้อเป๋นทาสนะ ก๋านกึ๊ดแบบเนี้ยนะ แล้วก็งดเว้นจากความตี้จะทำหื้อ กึ๊ดดำริตี้จะออกจากความอาฆาตพยาบาท ความโขดเนี่ย เนี่ย ความกึ๊ดริเริ่มแบบเนี้ยเป๋นความกึ๊ดตี้เป๋นหนตางตี้จะป๊นจากปัญหา ป๊นจากตุ๊กข์นะ ป๊นจากตุ๊กข์นะ ความกึ๊ดตี้จะบ่เบียดเบียนใผเนี่ย เป๋นความกึ๊ดตี้ริเริ่มตี้จะแก้ปัญหานะ แก้ปัญหา มาคิดว่า เอ๊ะ ปัญหาบางอย่างนี่มาจากความคิดที่ตกเป๋นทาสของกามคุณห้า รูป รส กลิ่น เสียง ความคิดบางอย่างเกิดจากก๋านความพยาบาทอาฆาต ความโกรธ ความเกลียด นี่ ก็เป๋นเหตุทำหื้อเกิดปัญหา เกิดความตุ๊กข์ นี่ ฉะนั้นต้องหาวิธีออกจากสิ่งเหล่านี้นะ ความคิดเนี่ยนะ เหล่าเนี้ยมันเป๋นเหตุสาเหตุ เปิ้นฮ้องว่าเป๋นความคิดที่มิจฉา เป๋นความคิดที่ผิด ความคิดที่ผิดนะ มิจฉาทิฏฐินะ มิจฉาสังกัปปะนะ ดำริที่ผิดนะ ต้องริเริ่มที่จะแก้ปัญหาด้วยก๋านดำริที่ถูกต้องนะ ก๋านเข้าใจ๋เรื่องนะ มันมีสัมมาทิฏฐิอยู่ตลอดนะ ศรัทธา คือเข้าใจ๋ความถูกต้อง ความเข้าใจ๋ถูกต้องเรื่องดำริ เรื่องความคิด และเข้าใจ๋ถูกต้องเรื่องใจ๊กำอู้กำจ๋านะ กำอู้กำจ๋าตี้เป๋นมิจฉาวาจาเนี่ย มิจฉาวาจาคือกำอู้ตี้ผิดเนี่ย มันก็เป๋นสาเหตุทำหื้อเกิดตุ๊กข์ได้ คนส่วนหลาย ยิ่งปัจจุบันนะ โซเชียลนะ สื่อโซเชียลนะ มันก็เป๋นสิ่งนึ่งตี้สื่อออกมาจากกำอู้กำจ๋านะ แตนกำอู้กำจ๋า บางครั้งเขาโพสต์ เขานะ ออกมาเนี่ย เป๋นตั๋วแทน เป๋นสัญลักษณ์ความคิดเห็น เป๋นสัญลักษณ์กำอู้เนาะ แตนกำอู้เนี่ยนะ มันไปกระทบคนนั้นคนนี้แล้วทำหื้อเกิดอารมณ์นะ ทำหื้อเกิดอารมณ์นะ เฮาจะหันชัดในยุคปัจจุบันเนี่ยนะ เอาชนะค้าคานกั๋นด้วยวาทกรรม เรียกว่าวาทกรรม สร้างวาทกรรมหื้อเกลียดชังกั๋นนะ นะ สร้างวาทกรรมหื้อเกลียดชังกั๋นนะ หื้อตั๋วเก่าดูดีนะ เอาชั่วหื้อคนอื่นนะ เอาดีเข้าตั๋ว เอาชั่วหื้อคนอื่น ก็มีอยู่นะ สังคมลักษณะตี้ใช้วจีทุจริตนะ เป๋นวจีทุจริต แทนวจีทุจริตนะ เถิงบ่ได้เปล่งเสียง แต่ว่ามันเป๋นตั๋วหนังสือนะ เป๋นสัญลักษณ์แตนกำอู้เนี่ย ถือว่าเป๋นวจีทุจริตนะ วจีทุจริต บางครั้ง มีแต่ความเท็จเลยนะ บางครั้งก็เป๋นข้อเท็จจริง ทั้งเท็จทั้งจริง อยู่ในนั้นนะ ทั้งเท็จทั้งจริง แต่ก็บางคนตี้ไปฮับสื่อนั้นน่ะ เจื้อโดย 100% ก็มีนะ เจื้อจริงได้ 100% ก็มี แม้แต่สื่อเกี่ยวกับเรื่องข่าวคราวบ่ดีต่างๆ เกิดขึ้นเนี่ย เฮาต้องฟังหูไว้หูก่อนน่ะนะ อย่าฟั่งเจื้อ อย่าฟั่งเจื้อเตื้อนะ เพราะจะตกเป๋นทาสของสื่อ ตกเป๋นทาส เป๋น ตกหลุม เปิ้นฮ้องว่าหยังนะ ตกหลุมพรางของสื่อนะ เพราะว่าสื่อบางอย่างเขาอาศัยเนาะ คนบางคนอาศัยสื่อเนี่ยเป๋นช่องทางตี้จะแก้เกมของฝ่ายตรงข้าม เอาชนะค้าคานกั๋นน่ะ ทำหื้อเกิดปัญหานะ แล้วปัญหานี้มันเป๋นกระทบวงกว้างโดย เพราะว่าสื่อนี้มันกระจายทั่วโลกเนาะ เป๋นโซเชียล สื่อแพร่ไปโวยนะ ฉะนั้นคนตี้ทำผิดเนี่ย เดี๋ยวนี้เริ่มกั๋วละนะ กั๋วสื่อ กั๋วอย่างต่างๆ เพราะว่าความจริงเนี่ย มันก็คือความจริงเนาะนะ ถ้าสื่อบางอย่าง ถ้ามันมีหลักฐาน ถ้าบ่มีหลักฐานตี้จะเป๋นเหตุทำหื้อเจื้อ เฮาก็อย่าฟั่ง ก็อย่าฟั่งนะ อย่าฟั่งหื้อเครดิตเตื้อนะ ไว้ท่าทีก่อนนะ ศึกษาหลายๆ ตาง บางครั้งฟังข้างเดียว ฟังสื่อเดียว อาจจะบ่ได้ข้อมูลครบนะ ต้องอาศัยข้อมูลครบ เพื่อตี้จะได้ตัดสินใจ๋นะ ว่าอันนั้นจริง อันนั้นแต๊นะ มีมูล มีเหตุตี้ทำหื้อเจื้อได้นะ เฮาก็เอาหลักของ อย่างกาลามสูตร กาลามสูตรมายึดนะ กาลามสูตรเนี่ย ซึ่งเป๋นท่าทีของพุทธศาสนาตี้พระเจ้าได้สอนไว้นะ สอนไว้ ท่าทีว่า อะหยังก็จ้างเต๊อะ ตี้มัน เฮาได้ยินก็ดี ได้ฟังก็ดี ได้หันก็ดีน่ะ นะ อย่าไปด่วนสรุปเจื้อเตื้อนะ แม้แต่ครูบาอาจ๋ารย์นะ พระพุทธเจ้ายังสอนว่า แม้แต่ครูบาอาจ๋ารย์ก็อย่าฟั่งเจื้อเตื้อ ครูบาอาจ๋ารย์บางคนบางท่าน อาจจะมีอคติก็ได้ นี่ อคติ อคติต่อลูกศิษย์ก็มีนะ ฉะนั้นอย่าฟั่งเจื้อ แต่แม้แต่คัมภีร์นะ คัมภีร์ หรือว่าตำรับตำราต่างๆ บางอย่างมันก็ผิดได้นะ อย่าฟั่งเจื้อเตื้อนะ คัมภีร์บางอย่าง ส่วนหลักส่วนหลายก็คนนี่ก็เขียนนะ เอ้า อู้ลักษณะนี้แล้วเฮาจะเอาหยังยึดหลักในก๋านตี้จะเจื้อได้นะ นะ ก็มีกำถามอยู่ พระพุทธองค์ก็เลยบอกว่า ถ้าความเจื้อตี้เฮาได้นะ ได้หันก็ดี ได้ฟังก็ดีนะ ถ้ามันเป๋นประโยชน์ บ่มีโต้ษนะ เป๋นกุศลนะ ทำแล้วบ่มีปัญหาเดือดร้อนเนี่ยนะ ทำแล้วเกิดความเจริญแก่เฮา บ่เป๋นตุ๊กข์ใจ๋นะ บ่เป๋นปัญหาเกิดขึ้นกับตั๋วเฮา สังคม ครอบครัวแล้วนะ เจื้อไปบ่เป๋นหยังนะ เจื้อไปเต๊อะนะ เอาอันนี้มาตัดสินนะ ถ้าความเจื้อไปแล้วเฮาเป๋นตุ๊กข์นะ เจื้อไปแล้วเฮาบ่สบายใจ๋ บ่ม่วนใจ๋นะ ทำหื้อคนแตกแยก ทำหื้อครอบครัวแตกแยกกั๋น ผิดหัวกั๋นนี่ อันนั้นก็ควรเว้นนะ อย่าฟั่งเจื้อ นี่ท่าทีในหลักคำสอนพุทธเจ้าสอนไว้เนาะ เกี่ยวกับความคิด กำอู้กำจ๋า กำอู้กำจ๋า หลักตี้หื้อปฏิบัติ หลักตี้จะหื้อปฏิบัติต่อ ในหลักของกำอู้กำจ๋า พุทธเจ้าก็สอนไว้ ต้านผู้ฟังก็คงจ๋ำได้หมดอะเนาะ มีสี่อย่าง หนึ่ง เว้นจากมุสา เว้นจากมุสาวาท สอง เว้นจากปิสุณวาท สาม เว้นจากผรุสวาท สี่ เว้นจากสัมภปราวาทนะ สัมภปราวาท ก็คือเว้นจาก กำพูดตี้บ่จริง จุหลอกลวงนะ ข้อแรกมุสาวาทนะ เท็จนะ กำพูดเท็จ อันอย่างตี้มันบ่จริงก็งดเว้น เพราะว่ามันจะเป๋นเหตุทำหื้อเกิดปัญหาเมื่อลุน ปัญหาเมื่อลุน อันนี้เป๋นสัจธรรมความจริงตี้พุทธเจ้าได้สอนไว้นะ ใผก็จ้างเต๊อะจะอู้จุนั้นจุนี้ เลยก๋ายเป๋นนิสัยเนี่ยนะ คนนั้นมีปัญหาในก๋านดำเนินชีวิตแน่นอน เอาไปมาจุตั๋วเก่านะ เอาไปมาจุตั๋วเก่านะ ไปจุคนอื่นปอน มันเป๋นนิสัย ถึงแม้คนอื่นจะบ่เดือดร้อน ตั๋วเก่านั้นเดือดร้อนก่อนนะ สร้าง เปิ้นว่าคนตี้จุเนี่ย จุคนอื่นแล้วจะบ่ทำผิดอย่างอื่นบ่มีนะ เพิ่มสร้างความนะ ทำผิดอย่างอื่นเพิ่มเลย เพราะว่าขนาดตั๋วเก่ายังจุแล้วจะป่วยกล่าวไปใหญ่นะ มันก็เลยเป๋นเหตุทำหื้อสิ่งตี้อู้ไปเนี่ยมันเกิดโต้ษ บ่มีประโยชน์นะ มีแต่สร้างปัญหา มีแต่สร้างความตุ๊กข์หื้อกั๋น หื้อคนอู้และก็คนถูกกระทำนะ ถูกว่า หื้อเป๋นปัญหา มีเป๋นตุ๊กข์นั่นเองนะ ฉะนั้นใผบ่อยากมีตุ๊กข์ก็เว้นจากมุสาวาทนะ บ่อยากมีปัญหา เว้นจากมุสาวาท บางคนว่า เอาเป๋นแม่ก๊าป้อก๊าเนี่ย จะปฏิบัติได้หรือมุสาวาท ก็ต้องจ๋ำเป๋นต้องจุพ่องอะนะ ซื้อมาตะอั้น ซื้อมาตะอี้ อันนี้เข้าใจ๋ ถือว่าเป๋นมิจฉาทิฏฐิก็ว่าได้นั่นนะ นะ เป๋นก๋านนะ เข้าใจ๋ตี้ผิดนะ ถ้าเข้าใจ๋ตี้ถูกก็อู้ความจริงเลยว่า เออ ฮับมาตะอี้นะ นะ แต่ขายเอากำไรตะอี้นะ นะ เป๋นใดเปิงควรแก่เหมาะสมก่อนะ เพราะว่าค้าขายก็ต้องย่อมมีกำไรนะ ก๋านค้าขายก็ต้องมีกำไรเป๋นธรรมดา แต่อย่าเอากำไรเกินควร บางคนเอากำไรเกินควร เอาเป๋นเต้า เป๋น โอ้ หลายเต้าก็มีเนาะ นะ ลงทุน 10 บาท ขายไป 20 บาทนี่ ก็ถือว่ากำไรมันเกินทุนนั่นน่ะ นะ ถ้า 5 บาทสักมอกพอว่าได้เนาะ ปกติเขาว่าร้อยละ 20 เนี่ยนะ ร้อยละ 20 10 ละ 2 นะ ถ้าต้นทุน 10 บาทก็เอากำไร 2 บาทเนี่ย ก็พอเปิงควร เพราะว่ามีทุนตี้จะต้องลงทุนไป ค่าน้ำมัน ค่านั้นค่านี้อยู่เนาะ ก็ต้องอาศัยส่วนกำไรเนี่ย ก็ค้าขายแบบเนี้ย คนจะชอบยิ่งกว่าปิดบังนะ เพราะว่าซื่อกินไม่หมด คดกินไม่นานเนี่ย อันนี้เป๋นสัจธรรมเช่นเดียวกั๋นนะ ใผตี้คดโกง ก็มีบางอาชีพนะ เช่นอาชีพสล่า ช่างซ่อมรถเนี่ยนะ ไปคดโกงลูกค้านะ ไปเอาอะไหล่เก่าไปเปลี่ยน แล้วก็เอาหลักฐานตี้ตั๋วเก่าเคยซื้อเนี่ยมาแสดงว่าอันนี้เปลี่ยนหื้อแล้วเน่อ นี่ ราคาตะอี้นะ เป๋นอันว่าลูกค้าได้สินค้าของเก่าตี้เข้าใจ๋ว่าเป๋นของใหม่ เพราะว่าเจ้าของช่างนะ ร้านนั้นเป๋นคนทุจริต บ่ซื่อสัตย์ บ่ซื่อใสต่อลูกค้า พอลูกค้ามาฮู้เมื่อลุนเนี่ย ก็ลูกค้าก็เจ็บใจ๋ โอ้ เนี่ยมันเยียะเฮาแบบนี้เนี่ย ก็เลยไปโพนทะนากับคนทั่วๆ ไปว่า อย่าไปร้านนั้นเน่อ นะ ร้านช่างนั้นมัน นะ บ่ซื่อสัตย์ต่อลูกค้านะ เอาเปรียบลูกค้า นี่ บ่อู้ความจริง นะ เป๋นมุสาวาทกับลูกค้าเนี่ย เอาไปมาอยู่บ่ได้นะ อยู่บ่ได้ร้านค้านั้นน่ะนะ ร้านซ่อมนั้นน่ะนะ อยู่บ่ได้ เพราะว่าเอาเปรียบนะ เอาเปรียบลูกค้า เอาเปรียบเกินนะ เป๋นก๋านทุจริต เปิ้นฮ้องว่ามิจฉาอาชีวะ มิจฉานะ มิจฉาอาชีวะนะ มิจฉาชีพนั่นแหละ อาชีพตี้ผิดนั่นแหละนะ อาชีพตี้ผิด ทุจริต คอร์รัปชันนะ เอาของเก่าไปสับเปลี่ยน นี่ อันนี้ก็เป๋นลักษณะตี้คล้าย ทำหื้อเกิดปัญหามาจากมุสาวาท ปิสุณาวาท ก็คือก๋านกำอู้ตี้เสียดแทงส่อเสียด กระทบกระทั่ง อู้หื้อคนผิดกั๋นนะ อู้หื้อคนผิดกั๋น เป๋นสองฝักสองฝ่ายนะ เป๋นพรรคนั้นพรรคนี้นะ สีแดง สีส้ม สีน้ำเงิน นั่นตี้เป๋นพรรคก๋านเมืองเนี่ยเนาะ จู้หื้อเขาผิดหัวกั๋นเนี่ย ไอ้คนตี้อู้หื้อผิดหัวกั๋นเนี่ยแหละ เสี้ยม เปิ้นฮ้องว่าเสี้ยมเนาะ นี่เป๋นผู้กล่าววจีทุจริตนะ กำอู้ตี้บ่ดี สร้างปัญหา คนผิดหัวกั๋น เพราะกำอู้กำจ๋า ด่ากั๋น ทะเลาะกั๋น แม้กระทั่งทำร้ายกั๋น ฆ่ากั๋น ก็เพราะกำอู้นะ อู้หื้อคนผิดกั๋น อู้หื้อคนทำร้ายกั๋น อู้หื้อคนฆ่ากั๋น อยู่ตี้กำอู้นะ มันเป๋นสิ่งตี้มีโต้ษนักหลายนะ พระพุทธองค์ก็ทรงหื้อหลีกเว้นกำอู้เนี่ยนะ ถ้าดำเนินชีวิตก็ต้องอาศัยหลักวจีสุจริตเนี่ย เว้นจากกำอู้ตี้ส่อเสียด ทำหื้อคนผิดหัวกั๋น ไปอู้กำอู้ตี้ทำหื้อเกิดคนฮักกั๋นนะ ทำหื้อคนนะฮักกั๋นนะ ชอบกั๋นเนี่ย แตน เปิ้นว่ากำอู้ตี้ประกอบด้วยเมตต๋า ประกอบด้วยความฮักนะ มีพระพุทธเจ้าเป๋นต้น ประกอบด้วยกรุณา ประกอบด้วยเมตต๋าธรรม ตี้พระองค์ทรงเจริญมาโดยตลอด บ่ได้นึกว่าคนนั้นจะเป๋นใผ จะเป๋นคนดี คนจ๋น คนไพร่ฟ้ามหากษัตริย์ก็ต๋าม พระองค์ทรงยึดหลักเนี่ย หลักกรุณาธรรม หลักเมตต๋าธรรมนะ อู้ด้วยเมตต๋า ด้วยความปรารถนาดี เมตต๋าด้วยความปรารถนาดี อย่างป้อแม่บางคนก็อู้ด้วยความปรารถนาดี แต่ว่าเสียงกระโชกโฮกฮาก แต่บางครั้งทำหื้อลูกหลานบ่เข้าใจ๋ก็มีเนาะ ลูกหลานจะมองว่า เอ้า แม่นี่ขี้จ่ม อุ๊ยนั้นขี้จ่มนะ แต่เฮาอู้ด้วยความปรารถนาดีเนาะ นะ อู้ด้วยเมตต๋าไง แต่ว่าสำเนียงเสียงบางครั้งอาจจะเป๋นลักษณะตี้โขดนะ โขดบ่ปอใจ๋หื้อลูกหลาน แต่เฮามีเจตนาปรารถนาดี อยากจะหื้อเขาเป๋นอย่างตี้เฮาหวังนั่นแหละเนาะ แต่เขาบ่เข้าใจ๋นะ หรือป้อแม่อาจจะบ่เข้าใจ๋อู้ เข้าใจ๋อู้หื้อลูกหลานได้เข้าใจ๋ว่ากำอู้ของเฮาเนี่ย เป๋นความปรารถนาดีเน่อ ตี้อู้แบบนี้ก็อธิบายไปเนาะ เปื้อหื้อเขาบ่เข้าใจ๋ผิดนะ เข้าใจ๋ป้อแม่ผิด มันจะเป๋นสิ่งนึ่งน่ะ ตี้ทำมีผลต่อก๋านดำเนินชีวิตของคนนะ ในก๋านตี้จะใจ๊กำอู้นะ ใจ๊กำอู้ต่างๆ นะ กำอู้ตี้บ่เพราะนะ ไม่ไพเราะหูนะ ภาษาพระเปิ้นฮ้องว่าผรุสวาทนะ ผรุสะแปลว่าขวานนะ ขวานผ่าซากนะ เหมือนกับมันบ่มีหางเสียงอย่างประมาณนั้นเนาะ นะ แต่ถ้าอู้ด้วยความจริงใจ๋ ถึงว่าเสียงของคนมัน อย่างว่ามันเป๋นรูปธรรมนามธรรมมาตั้งแต่กำเนิดนะ อาจจะบ่มีเสียงหวานๆ เสียงออเซาะอย่างประมาณนะ แต่ถ้าอู้ด้วยความจริงใจ๋นะ บ่ได้ใจ๊กำศัพท์ตี้มันกระทบกระทั่งจิตใจ๋คนนะ กระทบกระทั่งจิตใจ๋คนนะ เช่น ใจ๊ฮ้องคนนั้น เอาจื้ออย่างตี้มันแตน ฟังแล้วมันบ่ม่วนหูนะ อย่างเช่นคนไทยด่ากั๋น ไอ้สัตว์เนี่ยนะ ไอ้สัตว์เนี่ย แสดงว่าเอาสัตว์เนี่ยมาแตน แตนกำ สื่อบอกว่าคนตี้ก่ำลังอู้อยู่นะเป๋นสัตว์นะ คนตี้ก่ำลังอู้เถิงเนี่ยเป๋นสัตว์ ไอ้สัตว์ ไอ้เหี้ยเนี่ย เป๋นกำตี้ฟังแล้วบ่ม่วนหู แต่ก็ยังมีลักษณะตี้เถียงกั๋นว่า ใช้กำว่ากูมึงเนี่ยนะ กูมึง เป๋นกำหยาบก่อ เป๋นกำหยาบก่อ อันนี้อยู่ตี้เจตนาอย่างนึ่งนะ ต้านผู้ฟัง กำว่ากูมึงเนี่ยก็เป๋น you กับ I นั่นแหละเนาะ ถ้าเป๋นภาษาอังกฤษนะ you กับ I I you เนี่ย แต่ภาษาไทยนี่มันมีอะหยังก่อ มีวจนะเคารพนะ มีกำอู้ตี้เคารพระหว่างวัย ระหว่างชน นะ ระหว่างวรรณะนะ ระหว่างบุคคลนะ คนเป๋นป้อเป๋นแม่ คนเป๋นครูบาอาจ๋ารย์ ควรใจ๊กำอู้จาใดหื้อมันเหมาะมันเปิงกับครูบาอาจ๋ารย์ กับป้อแม่ กับเจ้าฟ้ามหากษัตริย์ กับพระสงฆ์องค์เจ้านะ จะใจ๊กำอู้เนี่ย คนไทยเฮาเนี่ยมีความสละสลวยในกำอู้กำจ๋า แต่ถ้ามันอู้นอกนั้นแล้วมันจะหมิ่นเหม่ หมิ่นเหม่ต่อกำอู้ตี้บ่เหมาะ กำอู้ตี้บ่ไพเราะ นี่ แม้แต่กำอู้เนี่ย สัตว์เดรัจฉานก็ยังชอบนะ กำอู้ม่วนตี้เปิ้นเกยเล่ากั๋นเนาะ ว่ามีป้อค้านะ ป้อค้าตี้ต่างงัวต่างเกวียนนะ ขนของ แล้วก็มีก๋านท้าทายพนันกั๋นว่า ถ้าหากว่าป้อค้าคนนี้นะ สามารถเอางัวเนี่ยจักลากนะ จักลากของตี้ขนของขนครัวเต็มลำหลายลำเนี่ย ขึ้นได้เนี่ย จะมีรางวัลหื้อ ถ้าหากว่าไปบ่ได้นะ ก็จะต้องเสียก๋านพนัน ก๋านพนันขันต่อกั๋นนะ อันเจ้าของงัวตี้เป๋นป้อก๊านี่ก็ฮับกำท้าของคนตี้มาท้าว่า เพราะว่าเข้าใจ๋ว่างัวตั๋วเก่านี้มีพลัง มีพลังตี้สามารถจักลากของในเกวียนเนี่ย ขอสุมาอภัย เดี๋ยว ตะกี้มีฮับโทรศัพท์ ก็ขอประชาสัมพันธ์หื้อกับศรัทธา อาจจะตกเป๋นเครื่องมือของมิจฉาชีพ ซึ่งอาตมาก็ได้ฮับบ่อย เกี่ยวกับว่ามีขบวนก๋านตี้จะหลอกลวงเอาสตางค์นะ เจ้นเป๋นทีมงานนะ ก็แสดงเป๋นเจ้าหน้าตี้ของธนาคาร แล้วก็จะมาขอเบอร์โทรอะ สรุปก็ขอเบอร์โทร ขอเลขบัญชีเนี่ยนะ ขอเลขบัญชีนะ ศรัทธาท่านใดตี้เจอแบบนี้ก็โปรดเข้าใจ๋ว่าจะมีก๋านมิจฉาชีพนั่นเองนะ ก็ระมัดระวังตวยนะ ซึ่งอันนี้เป๋นความจริงตี้เจอหลายราย แล้วก็ถูกหลอกหลายรายนะ เงินในบัญชีเสี้ยงหมด เพราะว่าไปถูกนะ หมู่เหล่านี้หลอกลวงนะ ดังนั้นก็ ตะกี้อู้เรื่องกำอู้กำจ๋า เรื่องอันก๋านทำนา ก๋านท้าทายกั๋นระหว่างเจ้าของโค โคนันทวิสารเนาะ ตี้ก็ชอบกำอู้กำจ๋าม่วนๆ เหมือนกั๋นเนี่ย แต่เมื่อเจ้าของโคเนี่ยไปฮับกำท้าจากคนตี้มาท้าพนันกั๋นนะ โดยเข้าใจ๋ว่างัวของตั๋วเก่านี้มีก๋ำลังนัก แต่ลืมไปว่ากำอู้กำจ๋านี้เป๋นผลต่อนะ ต่องัว งัวก็เป๋นสัตว์เดรัจฉาน แต่ก็ชอบฟังม่วนๆ นะ ฟังกำม่วนๆ พอครั้งแรกเนี่ย อู้ด้วยความบ่ม่วนนะ โคมันก็หมดก๋ำลังใจ๋ตี้จะลาก บ่ลากแล้วเฮ้ยนะ เจ้าของอู้บ่ม่วนนะ อู้บ่ม่วนแล้ว บ่จักลากแล้ว ในตี้สุดไอ้เจ้าของงัวก็แพ้ก๋านพนันนะ มานั่งก้มหัว หมดอาลัยต๋ายอยาก โอ้ เสี้ยงตั๋วละเฮานะ งัวก็เลยมาบอกว่า บ่ต้องเสียอกเสียใจ๋ ท่านขอหื้ออู้กับผมม่วนๆ นะ ผมจะไปแก้มือหื้อ ประมาณนั้นนะ ก็ไปรับท้าพนันแหมกำนะ เพื่อจะแก้ตั๋วนะ ก็เลยใจ๊กำอู้ตี้ม่วนนะ ฟังแล้วมันม่วนนะ มันมีก๋ำลังจิตก๋ำลังใจ๋นะ งัวตั๋วนั้นก็เลยจักลากนะ จักลากขึ้นไปได้นะ ก็คนตี้ฮับกำท้าก็เสี้ยงหมดตั๋วเช่นเดียวกั๋น ก็คืนก๋ำไรตี้ได้เสี้ยงไปหื้อกับเจ้าของโค นี่ก็เป๋นนิทานเล่าปรัมปรามากั๋น เป๋นอุทาหรณ์สอนหื้อว่า แม้แต่สัตว์เดรัจฉานก็ยังชอบกำม่วนนะ ปิยวาจานะ ชอบกำม่วน เดี๋ยวนี้เขาพัฒนาก๋านฝึกสัตว์ โดยเฉพาะสุนัขเนาะ ศรัทธา เฮาจะหันในสื่อโซเชียลต่างๆ ตี้เฮาได้ผ่านนะ ได้หัน ได้ดูนะ เปิ้นฝึกกั๋นนะ จะสังเกตว่าครูฝึกของสุนัขเนี่ยจะอู้ม่วน แล้วก็มีกุศโลบายหื้อนะ หื้อสุนัขเนี่ยยอมฮับ แล้วก็เจื้อฟังนะ เหตุปัจจัยนึ่งก็คือกำอู้กำจ๋าตี้ม่วน แล้วก็หื้อรางวัล นี่ก็เป๋นตี้จำยอมจำนนกับเจ้าของของสุนัขตังหลาย สุนัขตังหลายก็ยอมจำนนต่อกำอู้กำจ๋านั้น นี่ทำหื้อฝึกได้ เป๋นสุนัขตี้ฝึกแล้วช่ำชองชำนาญในก๋านฝึกนั้นอย่างดี เพราะส่วนนึ่งมาจากกำอู้กำจ๋า คนเฮาก็เช่นเดียวกั๋น ผลกำอู้กำจ๋านี่เป๋นสิ่งสำคัญนะ สิ่งสำคัญทำหื้อก๋านดำเนินชีวิตของเฮาเนี่ยไปด้วยดี บางครั้งมาต๋ายกับกำอู้ก็นักหลายนะ นักหลายตี้อู้แล้วทำหื้อมันเป๋นผลกระทบต่อก๋านดำเนินชีวิตนะ อู้แล้วคนจัง อู้แล้วทำหื้อคนอาฆาตพยาบาท จองเวรจองกรรมก็เพราะกำอู้นะ บ่ม่วนหู บ่ถูกต้อง จุเขาเนี่ย เขาโขด ย้อนเมื่อลุนนะ เอาคืนเมื่อลุน นี่เป๋นสร้างปัญหามาจากกำอู้กำจ๋านะ ก๋านใจ๊กำอู้กำจ๋าตี้เป๋น เว้นจากวจีทุจริตเนี่ย จะทำหื้อก๋านดำเนินชีวิตไร้ปัญหานะ ไร้ปัญหา โดยยึดหลักมรรคมีองค์แปด ตี้ฮ้องว่าสัมมาวาจานะ สัมมาวาจาเป๋นมรรคองค์นึ่งนะ เป๋นวิถีดำเนินชีวิตอย่างนึ่งนะ ตี้สำคัญในก๋านดำเนินชีวิตนะ เพราะเป๋นวิธีแก้ทุกข์นะ แก้ทุกข์ หรือว่าไปเถิงนิพพานได้นะ กำอู้กำจ๋านี่นะ เพราะว่ามันอยู่ในมรรคเนาะนะ เป้าหมายของชีวิตคนเฮาก็คือนิพพานน่ะ ศรัทธา อันตี้ฮ้องว่านิโรธน่ะ นิโรธก็คือนิพพานอันเดียวกั๋นน่ะ คนตี้อู้บ่ดีน่ะ เป๋นวจีทุจริตเนี่ย จะสร้างหื้อเกิดความปัญหา ความเดือดร้อนเนี่ย ความเดือดร้อนก็เหมือนไฟเนาะ สร้างไฟหื้อ ไฟไหม้ตั๋วเก่า ไฟไหม้บ้าน ไฟไหม้นะ ไฟในตี้นี้คือไฟราคะโทสะโมหะเนี่ย มันเป๋นไฟเนี่ย เพราะว่าราคะโทสะโมหะน่ะบังคับหื้อใจ๋มัน คือบังคับหื้อวาจ๋า วาจ๋ามันอู้ไปนะ พูดไป เพราะมาจากโทสัคคินะ ไฟคือโทสะนะ โมหัคคิ ไฟคือโมหะ บางครั้งก็หลงไป หลงอู้ไปนะ ลืมไปนะ ลืมไปบอก บางครั้งก็กิ๋นแหนงว่า โอ้ บ่น่าอู้เลยเนี่ย บ่น่านั้นนะ เพราะว่าอู้ไปแล้วมันสร้างปัญหา สร้างความเดือดร้อน สร้างความตุ๊กข์หื้อเกิดขึ้น พุทธเจ้าหื้อเว้นวจีทุจริตนะ วจีทุจริต ใผอยากมีความสุขในก๋านใจ๊ชีวิตเนี่ย ก็ควรเว้นวจี ทุจริต มีสี่อย่างเนาะ พูดเท็จเนี่ย พูดส่อเสียด พูดหยาบคาย และพูดเพ้อเจ้อเนี่ย พูดเพ้อเจ้อนี่คือพูดไร้สาระ บ่มีประโยชน์นะ อู้แล้วก็บ่เกิดประโยชน์หยังนะ มีแต่คนเถียงกั๋นทะเลาะกั๋นนี่นะ ไร้ประโยชน์นะ สัมผัปปลาปะนะ สัมผัปปลาปะนะ บางครั้งเอาพูดเกินความจริง เกินสิ่งที่เป๋นไปได้ เป๋นไปบ่ได้เนี่ยนะ อู้ไปเรื่อยเปื่อยนะ อู้ไปเรื่อยนะ ภาษากำเมืองอู้ไปเรื่อยนะ บ่มีเหตุ บ่มีผล บ่มีอะหยัง บ่มีประโยชน์อะนะ กำอู้เหล่านี้ก็ควรเว้น เพราะว่ามันบ่มีประโยชน์ มีแต่โต้ษ มีความเดือดร้อนนะ สร้างความเดือดร้อนหื้อคนอื่น ตั๋วเก่าตวย เนี่ย ก็ควรเว้น เว้นจากวจีทุจริตนะ วจีทุจริต เว้นจากก๋านกระทำตี้ทำหื้อเกิดความเบียดเบียนนะ เป๋นสัมมากัมมันตะ เว้นจากความโหดร้าย มาจากบันดาลโทสะตี้จะประหัตประหารฆ่ากั๋น เอาชีวิตกั๋น เฮาจะดูข่าวก็มีตึงวันนะ ฆ่ากั๋นนะ บุพการีนะ ฆ่าลูกก็มีนะ เมื่อข่าวในเจ๊านี่ก็อายุ 84 แล้วนะ ลั่นไกยิงลูกตั๋วเก่า ยิงหลานเนี่ย เออ เฮาได้ดูอ่ะ แต่ส่วนนักส่วนหลายก็มีลูกเนี่ย ฆ่าป้อฆ่าแม่ เดี๋ยวนี้ป้อแม่ฆ่าลูกเนี่ย แสดงว่า เออ มันสังคมวิปริต หรือว่าคุณธรรมในจิตในใจ๋ตกต่ำนะ แทนตี้จะหาวิธีแก้ปัญหาอย่างสันติเนาะ นะ มันยังมีทางออกอยู่ลอ เฮาบ่เอาหลักกำสอนพุทธเจ้ามาแก้ปัญหานะ หลักกำสอนตี้แก้ปัญหาก็คือมรรคมีองค์แปดอย่างตี้ได้กล่าวเนี่ย เช่นใจ๊กำอู้เนี่ยเนาะ ก็เว้นจากกำอู้เนี่ย ว่ากำอู้ตี้มันเป๋นทุจริตเนี่ย มันสร้างปัญหา สร้างความเดือดร้อน ก็เว้นเนี่ย ถ้าบ่เจื้อก็ลองอู้แหละ พุทธเจ้าท้าพิสูจน์เลยเนาะ ท้าพิสูจน์ ถ้าบ่เจื้อพุทธเจ้าเนี่ย ก็ลองใจ๊กำอู้แบบเนี้ย มันจะมีปัญหาก่อ กับใจ๊กำอู้ตี้เป๋นวจีสุจริตเนี่ย มันต่างกั๋นมากใดก็เทียบเคียงกั๋นได้นะ เทียบเคียงกั๋นได้ นี่เป๋นตางออกนะ เป๋นยาขนานเอกนะ โอสถังอุตตมังวรังนะ เป๋นยา เป๋นสิ่งตี้สูงสุดนะ เป๋นธรรมโอสถนะ ธรรมโอสถ เป๋นพุทธโอสถ เป๋นสังฆโอสถ ตี้สามารถเป๋นตี้เปิ้งของเฮาได้นะ เฮามีพุทธศาสนาเนี่ย เฮาก็ใจ๊ไว้เป๋นตี้เปิ้งนะศรัทธา บ่ใจ๊ไว้เป๋นตี้อ้อนวอน อ้อนวอนตี้จะหื้อพระองค์ได้มาจ้วยนะ บ่ใจ้ลักษณะนั้น พระองค์บอกวิธีตี้จะ นะ อุปมาอุปไมยเหมือน นะ ป้อบอกลูกไปทำมาหากิ๋นเนี่ย เอาสอนวิธีตี้จะทำมาหากิ๋น บ่ใจ้เอาสอนเลี้ยงลูก เอาป๋ามาหื้อเนี่ย ถ้าป้อตี้ดีต้องสอนวิธีหื้อลูกไปหาป๋าตกเบ็ดเองเนาะ อุปมาอุปไมย แต่คนส่วนมากก็จะรอป๋า รอเอาป๋านะ รอเอาผลนะ ไปอ้อนวอน ไปอะหยังต่างๆ เนี่ย นับถือแบบนั้นนะ แม้แต่เทพทั้งหลายเนี่ย เดี๋ยวนี้ก็อยู่ลำบากนะ เพราะว่าบางครั้งคนไปเปิ้งเนาะ ไปเปิ้ง เปิ้งแบบไปขอเลขขอหวยประมาณนั้นน่ะ เมื่อเทพบอกบ่ถูกนะ เทพบอกบ่ถูกก็เดือดร้อน เทพตี้ไหนตี้บอกบ่ถูกก็เดือดร้อนนะ เดือดร้อน บ่ไปแหมละ เพราะว่าบอกบ่ถูก อันจริงจะมีถูกอยู่นะ ถูกอยู่ เพราะว่ามันไปหลายคนเนาะ ไปสัก 1,000 คนน่ะ คนละ ซื้อคนละอย่างนะ ก็ถูกแน่นอนละ แต่มันถูกในเปอร์เซ็นต์นั้นน่ะ พันละคนเนี่ย มันก็ นะ อะหยังถ้าคิดเป๋นเปอร์เซ็นต์ก็ 00 นะ 00.1% นะเนาะ 00.1% นะ บ่ใจ้ 1% นะ ถ้า 1,000 คนถูกคนเนี่ย นะ ศูนย์ศูนย์ นะ 1,000 คนถูกหนึ่งคน ก็เล่ากั๋น โอ้ ไปหั้น นะ เทพองค์นั้นบันดาลหื้อถูกหวย นะ คนจะถูกหวยบ่ถูกหวยก็อยู่ตี้ก๋านสั่งสมเนี่ย ศรัทธา สั่งสมคุณงามความดีอะ นะ บางครั้งบ่ต้องเล่นเสี้ยงนักนะ ก็ถูก เพราะว่าเปิ้นได้สร้างคุณงามความดีมา นะ เจ้นเปิ้นหมั่นหื้อตานเนี่ย คนตี้หมั่นหื้อตานสมัยอดีตนะ พุทธเจ้าตรัสว่า ใผตี้หมั่นหื้อตานคนนั้นจะเกิดมาร่ำรวย นี่ มีในพระสูตรนะ ศรัทธา คนไหนอายุสั้นเนี่ย เพราะสมัยอดีตชาติเนี่ย ชอบเบียดเบียน ชอบฆ่าสัตว์ตัดชีวิต นี่ ใผตี้มีโรคภัยไข้เจ็บ เนี่ย คนนั้นอดีตชาติน่ะ เคยเบียดเบียน นะ ทารุณสัตว์ นะ ทารุณสัตว์ ทำร้าย นะ ทำลาย เถิงบ่ฆ่าก็ต๋าม นะ ทำลายหื้อ เบียดเบียนหื้อได้รับทุกขเวทนา นะ ปัจจุบันจึงเกิดโรคภัยไข้เจ็บนักเนี่ย นี่เป๋นกำสอนพุทธเจ้า นะ ก็มาจากอดีตตังนั้น คนตี้ถูกหวยโชคดีก็มาจากอดีตตี้สมัยแต่ก่อน เคยหื้อนัก แล้วปัจจุบันเนี่ยได้ผล นะ ลาภผลตังหลายก็เกิด นะ บ่ใจ้ว่าเกิดโดยลอยนะ มันมามีเหตุมีปัจจัย นะ นี่อู้เรื่องโชคลาภเนาะ นะ อันจริงมีเหตุมีปัจจัย บ่ใจ้เกิดมาลอยๆ นะ ในพุทธศาสนาบ่ได้สอนเรื่องเกิดมาลอยๆ ต้องมีเหตุมีปัจจัย นะ มีเหตุตี้ทำหื้อรวย นะ เหตุตี้ทำหื้อรวย เหตุตี้ทำหื้ออายุสั้น นะ เหตุตี้ทำหื้อคนฮัก นี่เป๋นต้น นะ นะ คนตี้ฮัก นะ ก็เพราะว่าเจริญเมตต๋าบ่อยๆ นะ คนจะฮัก คนจะหม บริวารจะนักนะ คนมีเมตต๋าเนี่ย อย่างต๋นเมตต๋าเนี่ย เปิ้นฮ้องต๋นเมตต๋า คนตางภาคเหนือเฮาเนาะ ชาวล้านนานะ ต๋นเมตต๋าเนี่ย เพราะว่าตุ๊เจ้า พระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์เปิ้นมีเมตต๋าสูง นะ คนไปใก้แล้วจะอยู่แล้วสบายใจ๋นะ มันม่วนนะ มันมีความสุข นะ ต๋นใดก็ต๋ามตี้เฮาไปอยู่ใก้ ไปสนทนาตวยหยังตวยเนี่ย นะ มันฮู้สึกมีความสุขอะ นะ ศรัทธาก็อยากจะไปหา อยากจะไปสนทนาธรรมตวยเนี่ย เพราะว่าท่านนั้นมีเมตต๋าสูง นะ มีความปรารถนาดีกับศรัทธาญาติโยมทุกท่านทุกคนเนี่ย ปรารถนาตี้จะหื้อ นะ หื้อธรรมะ นะ หื้อสิ่งตี้ดีๆ สู่ชีวิตเนี่ย นะ เปรียบเหมือนโตชิบะนะ นำสิ่งตี้ดีสู่ชีวิต นำสิ่งตี้ดีสู่ชีวิต เนี่ย ตุ๊เจ้าตังหลาย ส่วนนักส่วนหลาย จะนำสิ่งตี้ดีสู่ชีวิต คือนำธรรมะมงคลกำสอนของพระสัมมาสัมพุทธเจ้า นะ หื้อสิ่งตี้เป๋นอมตะ นะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมเป๋นทาน ชนะก๋านหื้อตังปวง นี่ พระสงฆ์องค์เจ้า นะ เปิ้นจะปรารถนาดีเป๋นต๋นเมตต๋า โดยเฉพาะหื้อสิ่งตี้เป๋นอมตะ นะ หื้อแล้วใจ๊บ่เสี้ยง นะ ศรัทธา หื้อธรรมะเนี่ย ยิ่งใจ๊ยิ่งเป๋นประโยชน์ นะ ยิ่งแผ่กระจายไป ยิ่งเพิ่มทวีคูณไปเรื่อย นะ บ่มีหมด บ่มีเสี้ยง นะ ใจ๊ธรรมะ ธรรมะของพุทธเจ้าเนี่ย ยิ่งกว่าทรัพย์ภายนอกนะ เป๋นอริยทรัพย์ ทรัพย์ภายในบ่เสี้ยง นะ ยิ่งใจ๊ยิ่งดี ยิ่งมียิ่งเด่น นะ ยิ่งทำหื้อเกิดความดีความงามความเจริญต่างๆ กับคนคนนั้น กับสังคมหมู่นั้น นะ นะ เป๋นธรรมะตี้ดีงามเกิดขึ้นกับเฮาตังหลาย นะ ฉะนั้น สิ่งต่างๆ กำอู้ต่างๆ ตี้เฮาอู้ไปเนี่ยมีผล นะ มีผลต่อชีวิตเฮา ฉะนั้นเฮาก็ควรละเว้น เฮาก็ควรละเว้น และก๋านประพฤติก๋านกระทำต่าง นะ เช่นก๋านล่วงละเมิดชีวิตของคนน่ะนะ คือปาณาติบาตเนี่ยเนาะ นะ ก๋านเว้นจากปาณาติบาตเป๋นมรรคหนึ่งในแปดองค์นะ แปดข้อนะ มรรคมีแปดข้อนะ นะ สัมมากัมมันตะเนี่ยคือก๋านกระทำตี้ชอบ นะ ก๋านกระทำตางก๋าย ก๋ายกรรมเนี่ยนะ นะ ใผอยากจะทำแล้วมีความสุข บ่เกิดความตุ๊กข์เนี่ย หมดตุ๊กข์ก็คือเว้นจากมิจฉากัมมันตะ มาประพฤติเป๋นสัมมากัมมันตะ คือก๋านกระทำชอบ นะ บางตี้บางแห่งครูบาอาจ๋ารย์ก็แปลว่าก๋านกระทำ ก๋านงานชอบ แต่ควรจะแปลว่าก๋านกระทำชอบดีกว่า นะ ก๋านงานจะไปพ้องกับอาชีพชอบ คือสัมมาอาชีวะ นะ สัมมาอาชีวะนี่แปลว่าอาชีพที่ถูกต้อง นะ อาชีพที่ถูกต้อง แต่สัมมากัมมันตะแปลว่าก๋านกระทำ คือพฤติกรรมตางก๋าย ก๋านกระทำตางก๋ายที่ถูกต้อง คือเว้นจากก๋านเบียดเบียนชีวิตกั๋น นะ เว้นจากก๋านเบียดเบียนทรัพย์สิน นะ ซึ่งกั๋นและกั๋น บ่เป๋นอทินนาทานา นะ เว้นจากอทินนาทานา เอาสิ่งของ เอาทรัพย์สิน เงินทอง เอาทรัพย์สมบัติของคนอื่นมาเป๋นของตั๋วเก่าเนี่ย นะ มันเป๋นพฤติกรรมตี้ฮ้องว่ามิจฉา มิจฉากัมมันตะ นะ แต่ก็คล้องจองกับ ไปสอดคล้องกับมิจฉา นะ มิจฉาอาชีวะ นะ คือมีอาชีพ เช่นขโมยเนี่ยเนาะ ไปโจรกรรม ไปลัก ไปขโมยเนี่ย ไปเอาเงินของคนตี้เขาบ่ได้หื้อเนี่ย บางครั้งเขาเอาซ่อนไว้อย่างดีนะ ล็อกกระแจหลายจั๊น ตู้เซฟ ตู้หยังก็ยังมี บางตี้ก็บ่ป๊นมือฉมัง นะ มือตี้บ่ดี บ่ใจ้มือดีนะ บางคนใจ๊กำว่ามือดีอะ มือดีต้องมือสะอาดกั๋นเนาะ มือดี แต่นี่มือบ่ดีเนี่ย ไปเอา ไปงัด ไปแงะ ไปเอาเงินทองเขาตี้เจ้าของเขาบ่ได้หื้อนะ ถ้าเขาได้หื้อแบบเสน่หาดีก่ะนะ ไปขอซื่อๆ น่าจะปอได้อยู่ ถ้ามีวาทศิลป์ในก๋านอู้ไปขอเนาะ ไปขอ ว่าผมมีปัญหาเน่อ บ่มีเงินใจ๊นะ ขอไปลงทุนก่อนเต๊อะเนี่ย อู้ซื่อๆ เลย ก็จะน่าจะมีสักคนตี้หันอกหันใจ๋ โดยเฉพาะคนเป๋นปี้เป๋นน้องกั๋น ก็น่าจะเปิ้งปาใส่กั๋นได้ แต่ไปยึดหลักมิจฉาอาชีพนะ มิจฉาอาชีพเป๋นก๋านกระทำตี้น้อมนำมาซึ่งความเดือดร้อน ทำหื้อเป๋นปัญหากับคนทำและคนถูกกระทำนะ ถูกกระทำ ก๋านเมือง อู้เรื่องก๋านเมืองโดยส่วนนักส่วนหลายนะ มาจากมิจฉาเนี่ยนะ มิจฉาอาชีวะนี่แหละนะ ศรัทธา อู้สืบต่อไปจากมิจฉากัมมันตะเลยเนาะ มันมาต่อกั๋นนะ มิจฉาอาชีวะนะ ก๋านตี้มีอาชีพชอบ เป๋นมิจฉาชีพนะ ทุจริตคอร์รัปชันหมู่เนี่ย เป๋นมิจฉาชีพตังนั้นน่ะ มีอาชีพตี้อาศัยก๋านหลอกลวง ก๋านเอาทรัพย์ตี้เบียดเบียง เปิ้นฮ้องว่าหยัง เบียดบังเงินหลวงนะ ทำหื้อเกิดความเดือดร้อนทั่วหน้านะ เพราะว่าภาษีของประชาชนน่ะเนาะ แปลว่าเข้ากระเป๋าตั๋วเก่า มันก็เดือดร้อน ภาษีคนทั้งประเทศนะ แต่ถูกคนบางคนไปเอาเข้ากระเป๋าคนเดียว หรือว่าบ่กี่คน เนี่ย แล้วทำหื้อเกิดความเดือดร้อน อย่างตึก สตง. ตี้ถล่มเนี่ย ก็มาจากทุจริตคอร์รัปชันนั่นแหละนะ กิ๋นบ่ฮู้ก็กี่หน่วยงานนะ กว่าจะผ่านมาเถิงคนตี้ทำได้นะ นะ แล้วคนตี้เป๋นอัน หยังก็ วิศวะเนี่ยนะ บางครั้งก็มีความ อาจจะมองในแง่ลบก็คืออาจจะมีทุจริตก็ได้นะ เพียงเพื่อหันแก่เงินนะ บ่หันแก่อาชีพตี้ว่ามันจะทำเป๋นผลกระทบส่วนใหญ่ส่วนหลายนะ ก็เลยไปเซ็นไว้นะ หรืออย่างนึ่งอาจจะเป๋นแค่กลลวงของคนตี้มิจฉาชีพเนาะ ไปเอาวิศวกรตี้มีจื้อเสียงเนี่ยมาบังหน้านะ มาบังหน้า เพื่อหื้อได้มาซึ่งอะหยัง ซึ่งโครงก๋านตี้มันผ่านนะ ผ่านสภา ผ่านก๋านหันชอบ หรือว่าผ่านคณะกรรมการตี้จะสร้างจะแป๋งหยังประมาณนั้นเนี่ย เพื่อตี้จะได้กิ๋นได้หยังกั๋นสะดวกสบาย ในตี้สุดก็นะ เป๋นผลเกิดตึกถล่ม ทำหื้อคนต๋ายเป๋นร้อยๆ นะ ชีวิตเป๋นร้อยๆ เนี่ยนะ มีคุณค่ามหาศาลยิ่งกว่าเงินตี้เขานั่นอีกนะ แต่ผลมาก็มาตกตี้คนผู้สร้างนะ กรรมกรก่อสร้างนะ หรือว่าผู้รับเหมาเอง เอา ก็เป๋นคนตี้ทุจริตคอร์รัปชันโตยนะ ก็มีส่วนร่วมทำหื้อมันเป๋นผลตี้ได้รับผลกระทบนะ เถิงแก่ชีวิต สูญเสียชีวิต สูญเสียหยังต่างๆ เสียตังหน้าตังต๋าโตยนะ เขาจะตราหน้าว่าคนตี้ตรวจสอบคนอื่น แต่ไม่ตรวจสอบตัวเอง แต่ไม่ระมัดตัวเองเนี่ย สตง นะ สำนักงานตรวจเงินแผ่นดินเนี่ย ตรวจเงินโครงก๋านรัฐบาลจะ ตี้ไหนมีโครงก๋านตี้เงินไปกับโครงก๋านนั้นน่ะ ต้องถูกตรวจสอบว่ามันโปร่งใส มันสุจริตไหม มันถูกต้องไหมนะ มีก๋านทุจริตคอร์รัปชันก่อ หยังประมาณนั้นน่ะ แต่อันนี้มันเจอตั๋วเองก็อู้บ่ออก บอกบ่ถูกเหมือนกั๋นนะ เอาไปมาเขาจะเพ่งเล็งว่า เออ สตง กระทำเหียเองเนี่ย ประมาณนั้นน่ะ นี่เป๋นพฤติกรรมตี้บ่ใจ้นำธรรมะนะ บ่ใจ้หลักธรรมนะ เป๋นมิจฉาชีพนะ ท่านผู้ฟัง มิจฉาชีพ ถ้าเจื้อพระพุทธเจ้านะ เฮาหลักก๋านดำเนินชีวิตเนี่ยนะ บ่ทุจริตคอร์รัปชันเนี่ย ชีวิตก็จะมีคุณภาพคุณค่ากว่า แต่เดี๋ยวนี้อย่างว่านะ มันเป๋นยุควัตถุนิยม ยุคเงินนิยมนะ สตางค์นิยมนะ เงินนิยม นิยมเงินนะ มันก็เลยทำหื้อนะ มันเป๋นอย่างตี้หันนะ คนไปเอามูลค่าสำคัญกว่าคุณค่านะ เอามูลค่า เอาตั๋วเงินมาวัดเป๋นตี้ตั้ง บ่เอาคุณค่า คุณงามความดี ธรรมะนะ ธรรมาภิบาลเนี่ย มาใจ๊ก็เลยเป๋นเหตุนะ บ่ว่าจะเป๋นรัฐบาล เป๋นหยังก็ต๋าม ถ้าบ่เอาธรรมาภิบาลมาใจ๊เนี่ย อยู่ยากนะ เอาความถูกต้อง ความดี ความงามเนี่ย เป๋นหลัก ความจริงมีหนึ่งเดียว คือความจริงเป๋นหนึ่งเดียวนะ เป๋นสัจธรรม ถูกก็ถูก ผิดก็ผิด ก็ลักษณะนั้นนะ เลยทำหื้อมีปัญหาในก๋านดำเนินชีวิตในภาพรวมใหญ่ๆ เนี่ยนะ มาจากคนตี้นะ ประพฤติเป๋นมิจฉานะ มิจฉาตั้งแต่มิจฉาทิฏฐิ มิจฉาสังกัปปะ มิจฉาวาจา มิจฉานะ กัมมันตะ มิจฉาอาชีวะนะ มิจฉาวายามะ ก็มาต๋ามหลักมิจฉาวายามะนี่คือเพียรนะ มิจฉาเพียรผิด แต่ถ้าเฮาดำเนินต๋ามหลักมรรคมีองค์แปดก็คือสัมมาวายามะ คือเพียรถูก ก๋านเพียรถูกนี่เพียรจะใด ก็คือระวังนะ ระวัง แล้วก็จัดก๋านปัญหานะ ระวังบ่หื้อเกิดปัญหานะ ระวังบ่หื้อเกิดปัญหา แล้วก็สามารถกำจัดปัญหา แล้วก็รักษา เอาใหม่เนาะ นะ เอาใหม่ ก๋านเพียรนี่คือเอาเรื่องกุศล หนึ่ง ระวังอกุศลนะ สอง นะ ฆ่าอกุศล เพียรฆ่าอกุศล สาม เพียรทำกุศล สี่ เพียรรักษากุศลนะ หนึ่ง นะ ระวังอกุศล ระวังอกุศล ระวังกิเลสนะ โลภะ โทสะ โมหะ เป๋นอกุศล ความโลภอย่าหื้อเกิดในใจ๋นะ ถ้าความโลภเกิดในใจ๋แล้ว ก็ควรเพียรตี้จะฆ่าอกุศลนะ ความโลภ ความโกรธ ความหลงเกิดขึ้นในใจ๋ ก็พยายามฆ่ามัน ถ้าฮู้ เนี่ย มีความเปียรพยายามตี้จะฆ่านะ ฆ่ากิเลสตี้เกิดขึ้นในใจ๋นะ กิเลสคืออกุศลนั่นแหละ โลภะ โทสะ โมหะ เนี่ย มันเกิดขึ้นในใจ๋นะ ระวังบ่หื้อมันเกิด อันแรกคือเพียรระวัง ระวัง ระมัดระวังบ่หื้อมันเกิด ถ้ามันเกิดขึ้นกับใจ๋ก็ควรฆ่ามันนะ เช่นความโขดเกิดในใจ๋นี่เนาะ นะ ควรอะหยัง ควรเจริญเมตตา ควรหาวิธีเจริญปัญญา เพื่อจะฆ่าความโขด ถ้าความโลภมันเกิดก็ควรเจริญนะ ตานามัยนักๆ นะ ควรเจริญจาคะนักๆ นะ เพราะว่าสิ่งเหล่านี้เป๋นอริกั๋นนะ มันเป๋นคนละฝ่าย คนเฮาเนี่ย ถ้าเพียรพยายามทำสร้างบุญสร้างกุศลบ่อยๆ นะ หมั่นตานบ่อยๆ เนี่ย ความตระหนี่ถี่เหนียวในจิตในใจ๋มันก็จะหายออกหมดนะ มีแต่ความเอ็นดู มีแต่ความเมตตา เอ็นดูสงสารนะ เป๋นหลักนะ เช่น หันคนมีปัญหาอยากจะจ้วยนะ ยื่นมือไปจ้วย ยื่นทรัพย์สินไปจ้วยเนี่ยนะ เช่น เวลามีปัญหาอุทกภัย หยังกภัยเนี่ย คนไทยเฮาเนี่ยจะถูกสอนจ้วยกั๋นนะ เป๋นอัตลักษณ์ เป๋นภาพตี้งดงามนะ สิ่งเหล่านี้ก็บ่งบอกเถิงคนนั้นเป๋นคนตี้มีอัธยาศัยนะ ชอบหื้อนะ ชอบหื้อนะ ชอบบริจาค จาคะเนี่ยนะ สละทรัพย์สมบัตินะ บ่โลภ บ่ขี้โลภ บางคนตี้หันแก่ตั๋ว โอ้ บ่จ้วยมันละนะ บ่เกี่ยวกั๋นนะ อยู่ไก๋ ประมาณนั้นนะ เกิดขึ้น บ่ใจ้ครอบครัวเฮา บ่ต้องจ้วยอะนะ ประมาณนั้นนะ ความตระหนี่ถี่เหนียว ความคิดแบบนี้มันจะทำหื้อเกิดความหันแก่ตั๋ว บ่นึกเถิงหัวอกคนนั้นคนนี้ ความเดือดร้อนก็บ่นึกเถิงละนะ เผื่อมันมาเจอกับเฮาเนี่ย เฮาจะฮู้ดีนะ เจอปัญหาเนี่ย อย่างกรณีน้ำท่วมตี้เจียงฮาย เดี๋ยวนี้ก็มีแล้ว น้ำท่วมตี้เจียงใหม่เนาะ ฝนตกหลายวันนะ ตี้ตังปู๊นน่ะ ตังสันป่าตอง จอมตองปู๊นน่ะนะ น้ำท่วมนะ ก็ขอหื้อกำลังใจ๋เนาะนะ พยายามจ้วยกั๋นนะ ตังภาคเทศบาล หรือผู้ตี้ดูแลรับผิดชอบนะ หน่วยงานภาคราชการก็รีบเร่งจ้วยกั๋นนะ ในส่วนนี้ก็เป๋นสังคมตี้น่าชื่นชมนะ น้ำใจ๋ มันเป๋นก๋านหัดนะ เป๋นก๋านเพียรพยายามตี้จะหื้อมีอัธยาศัยเอื้อเฟื้อต่อกั๋นนะ ทำหื้อน้ำใจ๋มีในจิตในใจ๋นะ น้ำใจ๋คือเมตตา มีกรุณาต่อเปื้อนเกิดแก่เจ็บต๋ายร่วมกั๋นนะ มันจะเป๋นน้ำใจ๋ตี้สร้างขึ้นนะ โดยสร้างบ่อยๆ เพียรบ่อยๆ ทำบ่อยๆ แล้วก็จะปิดกั้นนะ เมื่อมีกุศลในใจ๋แล้วเนาะ กุศลคือเมตตากรุณาในใจ๋แล้วนะ มันก็จะปิดกั้นอกุศลตังหลายบ่หื้อเกิดในใจ๋เนี่ย เจ้นความโลภ ความโกรธจะบ่เกิดในใจ๋นะ เพราะว่าสั่งสมกุศลเกิดขึ้นในใจ๋ เพียรคือเกิดขึ้นนะ ถ้ามันเผลอไป มีกิเลส มีอกุศลเกิดขึ้นก็พยายามหาตางกำจัดมันนะ บรรดาก๋านกำจัดเนี่ย ภาษาจาวบ้านเปิ้นฮ้องว่าฆ่าเนาะ นะ ฆ่าหื้อต๋าย ในหลักพุทธแล้วบ่นิยมก๋านฆ่านะ ถ้าฆ่าคนฆ่าสัตว์เนี่ย ถือว่าเป๋นบาป แต่ว่าฆ่ากิเลสเนี่ยเป๋นบุญนะ ศรัทธา นะ เป๋นบุญ เป๋นบุญกับตั๋วคนฆ่านั่นแหละนะ มันจะส่งผลหื้อสุขภาพจิตดีๆ นะ คนตี้จิตตี้บ่มีความโขดนะ เป๋นสุขภาพตี้ดีนะ คนตี้มีความโขดอยู่เนี่ย นักๆ ยิ่งมีหนาแน่นด้วยความโขดนะ ถือว่าสุขภาพของคนนั้นบ่ดี สุขภาพจิตนะ สุขภาพจิตบ่ดี บางครั้งไปเดือดร้อนกับคนอื่นนะ สร้างความเดือดร้อนคนอื่น เพราะว่าความโขดมันเกิดในใจ๋นะ เมื่อมันเกิดแล้วก็ต้องฮู้ตันโดยเกิดเจริญสติอะเนาะ ฮู้ว่ามัน โอ้ มันเกิดแล้วล่ะเนี่ย เมื่อมันฮู้ด้วยสติก็ เนี่ยได้พุทธเจ้าสอนวิธีตี้จะฆ่าความโขดนะ โกธัง คะตวา สุขัง เสติ นี่เป๋นภาษาบาลีตี้พุทธเจ้าได้ตรัสไว้นะ โกธัง โกธัง คะตวา คะตวาแปลว่าฆ่านะ โกธัง ซึ่งความโขด เสติ ย่อมอยู่เป๋นสุข นั่งเป๋นสุข นอนเป๋นสุข ใผฆ่าความโขด คนนั้นจะเป๋นสุขนะ แต่บางคนไปแก้ปัญหาด้วยเอา นะ จะล้างแค้นนะ ใผตี้มาทำหื้อโขดเนี่ย จะเอา นะ หื้อคนนั้นโขดตอบอย่างประมาณนั้นนะ หรือว่าจะเอาแก้แค้นนะ มันทำหื้อเฮาโขด เฮาเจ็บช้ำน้ำใจ๋ อันเนี้ยนะ แสดงว่าแก้ปัญหาผิดนะ พุทธเจ้าเสนอทางออกคือ หื้อหมั่นเจริญเมตต๋านะ หื้อหมั่นเจริญ หื้อหันโต้ษของความโขด ว่าเวลาโขดแล้วมันมีโต้ษ บ่ใจ้โต้ษก็เฉพาะคนอื่น โต้ษก็คนตั๋วเก่าด้วย เหมือนกับโทสะเหมือนกับไฟ เหมือนกับไม้กับไฟนะ เปิ้นอุปมา มากับไฟเนี่ย มันจะไหม้ตี้อื่น มันต้องไหม้ตั๋วเก่ามันก่อนนะ ไหม้ตั๋วมันเองก่อนนะ กับไฟนะ หัวแดงๆ นะเนาะ หัวดำๆ แดงๆ เวลาเฮาฉีดไฟน่ะ ชืดขึ้นน่ะ มันจะไหม้ตั๋วมันแล้วก็ไปไหม้ตี้อื่นนะ ไหม้ลุกลามไปต๋ามนั้น ต๋ามตี้มีเจื้อนักๆ ฉะนั้นเฮาจะเติมเจื้อความโขดขึ้นในใจ๋ เพราะว่ามันเป๋นผลต่อสุขภาพจิตนะ สุขภาพใจ๋ ใจ๋จะหมดความสุขนะ จิตจะหมดความสุข หาความสุขบ่ได้ เพราะว่าโขดขึ้น ทุกคนมีอยู่แล้วนะ แต่ว่าอย่าไปเติมเจื้อหื้อมัน พยายามตี้จะหาวิธีฆ่ามันหื้อต๋ายจากใจ๋นะ ใผฆ่าได้ คนนั้นก็จะจื้อว่าเป๋นอริยะนะ ฆ่าความโขด ฆ่าความโลภ ฆ่าความหลงนะ เป๋นผู้ประเสริฐนะ เป๋นผู้ตี้น่ากราบน่าไหว้ อย่างเช่นพระสงฆ์องค์เจ้า เถรานุเถระ ครูบาอาจ๋ารย์บางรูปนะ พระเถรานุเถระ พระเกจิอาจ๋ารย์ตังหลายบางรูปเนี่ย ต้านฆ่าความโขดได้นะ ต้านบ่เคยโขดใผ เถิงคนนั้นจะมายั่วมายุมาเยียะอะหยังหื้อจะโขดนั่นนะ แต่ต้านยังยิ้มได้ ใค่หัวได้นะ ใค่หัวได้นะ ใค่หัวตี้หัวเอ็นดูสงสารนะ คนนั้น เอ๊ะ เป๋นใดมาโขดเฮาเนี่ย ประมาณนั้นนะ โขดเพราะอะหยังเนี่ย บ่ฮู้ว่าความโขดมันเป๋นโต้ษนะ เป๋นโต้ษกับคนโขดเอง ยังบ่ปอเป๋นโต้ษกับคนอื่นตวยนะ บ่มีประโยชน์หยังสักอย่างนะ แต่บางคนหลงหาวิธีแก้ผิดๆ นะ ผิดๆ พุทธเจ้าบอกเลยฆ่าความโขด อะหยังจะฆ่านะ ก็คือสิ่งตี้ตรงกันข้าม ความโขดเหมือนกับไฟ เมตต๋าเหมือนกับน้ำนะ น้ำนี่สามารถดับไฟได้ แต่น้ำมันน้อยเนี่ยดับยากอยู่แล้ว ต้องแผ่บ่อยๆ แผ่เมตต๋าเนี่ย เมตต๋าคือความฮักนะ ความปรารถนาดี คนเฮาถ้ามีความฮัก ความปรารถนาดีต่อกั๋นนะเนาะ มันเถิงบ่โขดหื้อกั๋นแม่นก่อ สามีภรรยาเนี่ยมีความฮักมีเมตต๋าต่อกั๋นนะศรัทธา มันเถิงบ่โขดหื้อกั๋นนะ เถิงจะทำผิดพลาดไปพ่องก็บ่โขดนะ บางคนโขดมาเนี่ย โอ้ ดูหน้าดำหน้าแดง อยากจะกิ๋นกั๋น อยากจะฆ่ากั๋นเนี่ยนะ ฆ่ากั๋นก็เพราะความโขดเนี่ยเนาะ ทั้งตี้บ่นึกเถิงอดีต ช่วงตี้จีบกั๋นใหม่ๆ นะ สามีภรรยานะ แต่พอเก่ามาแล้วก็อย่างว่านะ มันเปลี่ยนเนาะ เป๋นอนิจจัง นะ บ่นึกเถิงคุณงามความดีต่อกั๋นนะ ความโขดก็เลยเกิดนะ อยากจะเอาหื้อมันสนองต่อความโขดตั๋วเก่านะ เอาเต๋มตี้ บางครั้งก็เอาภรรยาเป๋นกระสอบทรายนะ หรือว่าทำหื้อร่างก๋ายมันได้ฮับผลพิกงพิก๋านก็มี หรือว่าต๋ายละกั๋นก็มีเนาะ นะ เพราะว่าความโขดนะ ความโขดเป๋นสิ่งตี้น่ากลัวนะ โทสัคคิ โมหัคคิเนี่ย ไฟคือราคะ โทสะ โมหะเนี่ย เป๋นไฟตี้เผาทำลายทุกสิ่งทุกอย่างนะ แม้แต่โลกใบนี้ยังถูกไฟนี้เผา เพราะโทสะโมหะนี่แหละ ยิ่งกว่าไฟตี้ ไฟดวงอาทิตย์เนี่ย หรือว่าไฟตี้อยู่ในก๋างใจ๋โลกเนี่ยนะ ตี้ปะทุมาเป๋นลาวา ลาวาเนี่ย ภูเขาไฟเนี่ยนะ เนี่ย บ่น่ากลัวเต้ากับไฟคือราคะ โทสะ โมหะเนี่ย เมื่อเกิดขึ้นเฮาก็พยายามความเปียรนะ เปียรพยายามทำบ่อยๆ นะ พยายามทำบ่อยๆ ทำติดต่อเนี่ย เจ้นตางชาวล้านนาหมั่นพิจารณา หมั่นเจริญเมตต๋าเนาะ อิตังทานะกัมมัง อิตังสีละกัมมัง อิตังภาวนากัมมัง นะ หื้อเจริญเถิงกรุณาก่อนแล้วนะ ตุ๊กขาปะมุญจันตุ หื้อป๊นจากตุ๊กข์เน่อนะ มันก็ สัพเพญาตกา ทุกขิตาโหนตุนะ สุขิตาโหนตุ สุขิตาโหนตุ ตุ๊กขานะ ตุ๊กขา หื้อป๊นจากตุ๊กข์อะ ปะมุจจันตุนะ ปะมุจจันตุนะ แปลว่าป๊นนะ ถ้ามุญแปลว่าปล่อยนะ ญาติโยม มุญจะนะ แปลว่าปล่อยนะ แต่มุตนะ บางตี้บางแห่งเปิ้นสวดว่าปะมุญ บางคนว่าป้านะ ป้ามุญ ป้ามุญลุงมุญนะ ปะมุญจะนะ ปะมุจจะนะ มุจจธาตุในการป๊นนะ ป๊นปล่อยนะ ป๊นจากทุกข์นะ ตุ๊กขาแปลว่าจากทุกข์ หื้อป๊นจากตุ๊กข์เน่อ มีตุ๊กข์เนี่ย หื้อปรารถนาดีกั๋น ตางชาวล้านนาเฮานี่ มี อาตมาก็บ่ฮู้ว่าใผแต่งนะ บทเนี่ย ซึ่งเป๋นก๋านเสริมกำสอนตางพุทธศาสนา ตี้พุทธเจ้าได้สอนเรื่องเมตตากรุณาหมู่นี้นะ ซึ่งดีมากๆ เลยนะ ดีมากๆ หื้อนึกเถิงเรื่องตานามัย ศีลมัย ภาวนามัยนะ นะ อิตังสีละกัมมัง อิตังภาวนากัมมังนะ อิตังตานะกัมมังนะ ซึ่งเป๋นบทตี้มีความหมาย และส่งเสริมเมตต๋าหื้อเกิดขึ้นนะ ส่งเสริมกรุณาหื้อเกิดขึ้นในใจ๋นะ แต่คนส่วนหลายก็คงบ่ฮู้กำแป๋เนาะ บ่ฮู้กำแป๋นะ ถ้าแป๋แล้ว โอ้ สุดยอดนะ ก็ขอกราบขอบพระคุณครูบาอาจ๋ารย์ตี้เป๋นองค์รูปตี้ประพันธ์บทนี้ไว้นะ ใผฮู้ก็บอกตวยเน่อ ผ่านรายก๋านนี้ก็ยินดี ตี้บทของก๋านแผ่เมตต๋านะ ตี้หื้อป๊นจากตุ๊กข์เนี่ยนะ อู้ไปอู้มาเวลาก็หมด หมดเวลาเนาะ ศรัทธา โอ้ เสียดาย ยังอู้บ่จบบ่เสี้ยงแต๊นะ เอาไปปุ๊ดหน้าเนาะ จะได้มาต่อนะ อู้เรื่องก๋านเปียรนะ เปียรพยายาม สัมมาวายามะ มรรคยังบ่จบเตื้อ เมื่อใดก็อู้เรื่องมรรคอะ เพราะว่ามรรคนี่เป๋นวิธีดับทุกข์ไง ก็เลยหันว่านะ สังคมตังหลายในโลกเนี่ย บ่ใจ้เฉพาะชาวไทยนะ มีปัญหา มีความตุ๊กข์ไง ถ้าเฮาบ่มาสนับสนุนเรื่อง มาอู้เรื่องมรรคมีองค์แปดเนี่ย ก็มันบ่ตรงประเด็น ต้องเอาตรงประเด็นเนี่ยนะ เป๋นประโยชน์ตวย สำหรับวันนี้หมดเวลา เวลาหมดก็นำรายก๋านจากท่านผู้ฟังไปก่อน ขอเจริญพร